คำว่าทุกอย่างเกิดจากจิต หลายๆ คนยังบ่ทันเข้าใจคำว่าจิตอยู่ เอาจั่งซี้ ถ้าบ่เข้าใจ มากำหนด ทำความรู้สึกอยู่ในลมหายใจเข้า หายใจออก หายใจเข้า หายใจออก ถ้าเบิ่งว่าความคิดของเจ้าของเองน่ะ มันคิดไปทางใด มันคิดไปหาผู้นั้น คิดไปหาผู้นี้ คิดไปหาเมื่อวานนี้ หรือคิดไปหา 10 ปีที่แล้วกับบุคคลที่รักมั่ง ที่เกลียดมั่งนั่นแหละ ให้สรุปในตัวเองให้มันได้ จิตก็คือความคิดนั่นแหละ ได้ละ เพราะว่ามันหลายครูหลายอาจารย์มันแย่งกัน บางคนก็ว่าจิตไม่ใช่ความคิดนะ อันนั้นมันตามความคิดทันแล้ว มันถึงแล้ว มันจั่งอยู่ว่างๆ ของมัน อย่าเพิ่งลัดขั้นตอน ให้รู้ว่าในขณะนี้เฮาทำลมหายใจเข้า ลมหายใจออก เข้าออก เข้าออก เบิ่งความคิดเจ้าของโลด โน่นแหละ จนกว่าสิรู้เท่าทันความคิดได้ จนว่ามันคิดออกบ่ได้ละ จั่งฮู้จักกับคำว่าจิตน่ะ มันอยู่ว่างๆ ของมัน อาการความคิดทั้งหลายที่มันเป็นไป เพราะว่ามันแล่นหาอารมณ์ความรู้สึกของเจ้าของเอง ตามธรรมดาแล้ว เคยเว้าอีกอย่างหนึ่งว่า จิตก็คือผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง ผู้แสวงหา ผู้สั่งสม ผู้สสาง เป็นอันเดียวกันเบิดนั่นแหละ ก็เลยว่าทำความเข้าใจว่าอยู่กับลมหายใจลองเบิ่ง อยู่กับลมเข้า อยู่กับลมออก แล้วถ้าเบิ่งอิหยังมันคิดไปทางใด ความคิดเจ้าของนั่นแหละ และจับจุดมันให้มันได้ เอาความรู้สึกมาอยู่ในลมหายใจ รู้สึกว่าลมเข้า รู้สึกว่าลมออก ผู้มีคำบริกรรมก็หายใจเข้าก็พุท หายใจออกก็โท หายใจเข้าก็พุท หายใจออกก็โท บัดนี้เวลามันคิดไปปั๊บ มันสิคิดไปหาอดีต บุคคล สัตว์ สิ่งของในอดีต นั่นแหละ คำว่าจิตก็คือความคิดนั่นแหละ ถ้าปราศจากความคิดความนึกแล้ว มันจั่งอยู่ของมันว่างๆ ต่างหากดอก มันเลยเป็นตารู้ซื่อๆ นั่นเขาเจ้าใส่ศัพท์สมมุติมาซื่อๆ อย่าพากันหลงศัพท์เด้อ จิตกับผู้รู้ก็อันเดียวกัน ผู้รู้กับจิตก็อันเดียวกันนั่นแหละ บัดนี้ อันนั้นมันเป็นการมาแทนใส่คำเว้าซื่อดอก ความคิดไปจั่งซั่น ความคิดไปจั่งซี้ก็ว่าไป ให้เฮามาจับอยู่กับลมนั่นแหละ เอาลมเป็นล่อ เป็นตัวล่อ เป็นเครื่องล่อ เป็นสะพาน ในการบ่ให้ความคิดมันแล่นไปไหลไป มันก็คิดไปหาบุคคลที่เฮาฮักนั่นแหละ กับบุคคลที่เฮาซัง สัตว์ สิ่งของต่างๆ ที่เฮามีอยู่กับบ่ทันได้มี ที่พอใจและบ่พอใจนั่นเองนะ ทั้งเบิดนี้ แต่สิโดยความหมายอิหยังก็แล้วแต่ ละอารมณ์นั่นแหละ คำว่าละอารมณ์น่ะ อารมณ์ความรู้สึกน่ะ อารมณ์ความรู้สึกมันก็มีอยู่สองอย่างเท่านั้นแหละ ที่มันพาเกิดพาตาย พอใจกับบ่พอใจ ความพอใจในบุคคลอันเป็นที่รัก หรือลูก หรือหลาน หรือพ่อ หรือแม่ หรือไผก็แล้วแต่เถอะ นะ ความบ่พอใจในบุคคลอันเป็นที่เกลียด จั่งซี้ อันนั้นแหละอารมณ์ อารมณ์ความรู้สึกที่พวกเฮาเป็นทาสของมัน ความพอใจตัวเดียวนั่นแหละ เมื่อเฮาพยายามตามหาความพอใจ ดิ้นรน ไขว่คว้า แสวงหา แย่งชิง เพื่อให้ได้มาซึ่งวัตถุสิ่งของเงินทอง ความร่ำความรวย ก็อารมณ์ความพอใจนั่นแหละ บัดนี้ ถ้าเว้าเรื่องว่าเฮ็ดจั่งใดมันสิบ่มีอารมณ์ นี่ ละทั้งเบิด ละกิเลสทั้งเบิด มันสิชื่อว่าจั่งใดก็ซ่าง คำว่ากิเลส 1,500 ตัณหา 108 สังโยชน์ 10 จั่งซั่นจั่งซี้ อิหยังก็แล้วแต่ เพียงใดก็ได้ที่บ่มีอารมณ์ความรู้สึกในความยินดีพอใจและบ่พอใจใด มันก็จบอยู่แค่นี้นะ ก็เลยให้เอาลมหายใจนั่นแหละเป็นเครื่องล่อ ล่อความคิด ล่อให้มันอยู่กับลม เวลามันหายใจเข้าหายใจออก มันคิดไปปั๊บ ดึงมันขึ้นมา มันคิดไปปั๊บ ดึงมันขึ้นมา คิดไปหาผู้นั้นหาผู้นี้นั่นแหละ นั่นแหละ จิตก็คือความคิดนั่นแหละ ความคิดมันคิดไปคิดมาแล้ว เอาไปมามันอยู่เข้าอยู่เข้า มันก็เลยสิเข้าใจเองดอกว่ามันรู้ มันรู้หยัง มันเป็นภาษาธรรมโดยแท้จริงนะ บ่อาจสามารถบรรยายเป็นภาษาพูด ภาษาเขียนได้เข้าใจง่ายๆ เด้ บุคคลผู้นั้นเข้าไปถึงแล้ว จั่งสิหาคำมาบรรยายเพื่อให้ประกอบให้เกิดความเข้าใจในแนวทาง เ พื่อให้เขาไปถึงมันซื่อๆ เด้ ถึงที่สุดของมันเนี่ย บัดนี้ในคำว่าความสงบ เวลาใดขณะใดครู่ใด ที่เฮาอยู่ในลมหายใจได้ ที่บ่มีความคิด ที่บ่มีความนึก อันละเอิ้นว่าความสงบ สงบแบบนั้น สงบนี่ปราศจากความคิดนึก แล้วเฮาสิติดตัวคำว่าสงบแบบกูบ่อยากรับรู้เรื่องใด กูบ่อยากคิดนึกเรื่องใด กูบ่อยากยุ่งกับไผ เหมือนกับว่าอยากอยู่ในโลกนี่ผู้เดียว ที่บ่ไปยุ่งกับอารมณ์นั้นนี่ ความสงบอย่างนี้เป็นความสงบที่ยังบ่ทันได้ถูกต้อง ต้องเข้าถึงความสงบโดยการรอบรู้หรือรู้รอบ สงบด้วยปัญญาว่า สงบแบบรู้เท่าทันสังขาร คือความคิดนั่นเอง รู้เท่าทันความคิดก็ยังบ่เที่ยงแท้แน่นอน นี่เห็นอนิจจังแล้ว ความคิดนี่ก็บ่เที่ยง มีความเกิดเป็นธรรมดา คิดไปหาผู้นี้ มีความดับเป็นธรรมดา นี่ สงบให้มันสงบแบบนี้ บาดนี้ เฮาจึงบอกว่า ความสงบอันที่ว่าบ่รับรู้หยังนั่นน่ะ เฮาบ่นิยมดอก อันนั้น ให้ทุกคนทำความเข้าใจว่า สงบจากความคิดปรุงแต่งแสวงหา ในความอยากได้ อยากดี อยากมี อยากเป็น ทั้งๆ ที่เห็นความคิดมันคิดไปนั่นเอง แต่ว่าเฮาบ่ได้เป็นผู้คิด เฮาบ่ได้เป็นผู้อยากได้ ผู้อยากดี ผู้อยากมี ผู้อยากเป็น ให้แบบนี้ ให้เห็นตัวนี้ต่างหาก เห็นอนิจจังกับเห็นอนัตตานั่นล่ะ ทั้งเบิดนั่นน่ะ ล้วนแล้วตั้งแต่เป็นกุศโลบายในการเพื่อให้เขาไปถึงอนิจจังกับอนัตตากับสิ่งทั้งปวงที่มีอยู่นั่นเอง บ่เข้าไปยึด บ่เข้าไปยึดมั่นถือมั่น เมื่อบ่เข้าไปยึดแล้ว อารมณ์มันก็เกิดบ่ได้นะ ทั้งๆ ที่กระทบกระทั่งกันอยู่นี่แหละ อารมณ์เกิดบ่ได้เด้ ก็เลยเอาว่าให้ทุกคนน่ะ เอาลมหายใจเป็นเครื่องล่อเด้อ ล่อความคิดเจ้าของหันมาอยู่นี่แหละ ดูเข้า ดูเข้า เกิดความเคยชิน ชินเข้า ชินเข้า ก็เริ่มเห็นอนิจจังกับอนัตตาซั่นตั๊ว ถ้าคนบ่มีความยึดแล้วทุกข์บ่มีดอก บ่มีทุกข์นะ มีแต่สิ่งนี้มี สิ่งนี้จึงมี สิ่งนี้ควร สิ่งนี้บ่ควร กระทำไปตามเหตุและปัจจัย อันใดมันควรหรือบ่ควร อันใดเป็นประโยชน์ อันใดเป็นโทษ มันสิแยกแยะออกไปของมันจั่งซั้นแหละ เพราะว่าจิตกับผู้รู้ ผู้รู้กับจิตก็คืออันเดียวกันนั่นแหละ ถ้าบ่ทันเข้าใจตัวเอง ก็บังคับลมหายใจ ให้เอาความคิดอยู่ในลมเบิ่ง ลมเข้า ลมออก ลมเข้า ถ้ามันคิดไป อันนั้นแหละเอิ้นว่าจิต จิตนี่มันไร้รูปร่างตัวตน แต่ว่ามันไปซ่อนเร้นอยู่ในสิ่งทุกๆ อย่างที่พวกเฮาคิดไปถึงนั่นเอง นั่นแหละเปรียบเทียบให้เข้าใจง่าย ถ้าคิดถึงบ้าน มันไปติดในบ้าน ก็เลยเอิ้นว่าจิตคิดถึงบ้านมั่ง หรือคิดถึงบุคคลที่รัก มันก็มโนนึกภาพบุคคลที่รักได้ บุคคลที่เกลียดได้ จิต มโน วิญญาณนะ ทีแรกก็เว้าเป็นศัพท์เดียวกันซะก่อน ความคิด ภาพนึก จินตนาการ และความรู้สึก จิต มโน วิญญาณ เลยว่าเป็นอันเดียวกันซะก่อน แล้วค่อยๆ เอาลมหายใจนั่นแหละ มาค่อยเป็นเครื่องแยก เครื่องแยะของมันเอง รู้ลมเข้า รู้ลมออก ก็เริ่มเห็นความคิดของเจ้าของไปคิดถึงบุคคลที่รักเนี่ย มันก็ปรุงแต่งไปต่างๆ นานาสารพัด วาดภาพจินตนาการไปในความคิดเจ้าของเองน่ะ เป็นวาดภาพ เกิดความรู้สึกทั้งที่พอใจและไม่พอใจน่ะ เอิ้นว่าจิต มโน วิญญาณ บัดนี้เฮารู้เห็นความคิดไป เห็นความเกิดดับในความคิดของเจ้าของอีกอันหนึ่ง เห็นความบ่เที่ยงแท้แน่นอนของทุกสรรพสิ่งทั้งหลายทั้งปวงที่เกิดขึ้นแล้วย่อมดับไปทุกสิ่งทุกอย่างเลย นี่ก็อีกอันหนึ่ง แล้วก็เอามาเข้าไป บ่มีสิ่งใดสิ่งหนึ่งที่ควรเข้าไปยึดมั่นถือมั่นเลย ผู้ใดเข้าไปยึดเอาถือเอา บุคคลผู้นั้นก็เลยทุกข์ ทุกข์ในอนิจจัง ทุกข์ในอนัตตานั่นแหละ ทุกข์ในความยึดมั่นถือมั่นนั่นเอง ให้ทุกคนให้ล่อ เอาลมล่อเด้อ ล่อความคิดเจ้าของ ลองเบิ่งดู ถ้าอยากเข้าใจคำว่า จิตคือหยัง มโนคือหยัง วิญญาณคือหยัง จิตก็คือความคิดที่เฮาไปคิดถึงบุคคล เนี่ยก็เอาบุคคลมาเป็นที่ตั้ง เลยไปคิดถึงบุคคลที่รัก ที่รักหรือที่เกลียด มโน ภาพนึกต่างๆ ที่มันจำได้ในภาพจำเฮานั่นแหละ ในตา ในหู ในจมูก ลิ้น กายของเฮาเอง ในใจเฮา จิต มโน ภาพนึกจินตนาการเด้อ วิญญาณคือความรู้สึกพอใจและไม่พอใจ ถ้าจิต มโน วิญญาณลักษณะนี้ เป็นไปในภพต่างๆ เกิดไปหาที่สุดที่ประมาณบ่ได้ นั่นแหละ นึกว่าให้หันเข้ามาเบิ่งลมหายใจเจ้าของ เบิ่งนี่บ่ได้เอาตาเบิ่งดอก เอาคิดคือเก่านั่นแหละ เอาความรู้สึกเบิ่ง เอาจิต เอามโน เอาวิญญาณคือเก่านี่แหละเบิ่งก็ดี รู้ลมเข้า รู้ลมออก รู้ลมเข้า รู้ลมออก ก็เดียวมันก็คิดไปอีกแล้ว พอตารู้ตัวก็ดึงขึ้นมา คิดไปอีกแล้วก็รู้ตัวดึงขึ้นมา อ๋อ แม้แต่ความคิดนี่ มันก็ยังบ่เป็นของเฮา คิดถึงผู้นั้นก็บ่ได้คิดถึงผู้เดียว แซ่อยู่เลยจังซั่น ตลอดจังซั่น คิดถึงสัตว์นั่น สิ่งของนั่นก็บ่แซ่ตลอด โอ้ มันบ่เที่ยงแท้แน่นอน บ่ได้เป็นไปตามอำนาจที่เฮาบังคับให้มันเป็นเนาะ นี่มันก็เกิดซื่อๆ นั่นล่ะ เป็นผู้สังเกต สังเกตแล้วก็ให้เห็นสิ่งทั้งปวงแล้วว่าเป็นอนิจจัง เป็นอนัตตา หาสาระแก่นสาร หาความจีรังยั่งยืน หาความมั่นคงบ่ได้จักอย่างนี่ มันค่อยเห็นดอก เห็นเรื่อย เห็นเรื่อย เรื่อย เรื่อย แล้วมันก็ว่างของมันเองดอก คำว่าว่างของมันเอง ความรู้สึกของเฮาที่เคยมี ความรู้สึกที่เคยมีในความยินดี ในความพอใจในสิ่งใดสิ่งหนึ่ง บัดนี้มันสิบ่ค่อยมีความรู้สึกมีเด้บัดนี้ ค่อยหายออก หายออก จนว่าบ่มีความรู้สึกกับสิ่งทั้งหลายทั้งปวงที่เห็น รูป รส กลิ่น เสียง สัมผัส อารมณ์เกิดบ่ได้ นั่นแหละ แล้วบ่มีความรู้สึกยินดีพอใจหรือบ่ยินดีพอใจ บ่มีเลย จั่งว่าเอาลมล่อเอาเด้อ เอาละ พอ แต่สมัยเฮาอันเป็นเด็กน้อยเนาะ แต่ละคน แต่ละคนเด้อ ในความรู้สึกของแต่ละคนสิคือกันบ่เด้อ เฮาเป็นเด็กน้อย ฮักพ่อ ฮักแม่ ฮักปู่ย่าตายาย เห็นเขาเจ้าเฮ็ดการเฮ็ดงานเฮ็ดเวียกนั่นนี่ เกิดความสงสารเด้ เหลือโตนพ่อ เหลือโตนแม่ เหลือโตนผู้เฒ่าผู้แก่ ปู่ย่าตายาย แล้วก็เหลือโตนเอื้อยน้อง พี่น้องในท้องเดียวกันอีก แล้วก็มีความสงสารในญาติตระกูลทั้งพ่อ ญาติตระกูลทั้งแม่ เกิดมีความเคารพนับถือกันเนาะ แต่มีความคิดแต่ว่าเฮ็ดจั่งใดน้อสิซ่อยเขาเจ้าได้ มีความคิดซื่อๆ มันเฮ็ดบ่ทันได้ นั่นแหละ ตัวเองแต่ละคน แต่ละคนคิดถึงเอาเท่าที่จำความได้เป็นแนวนั้นบ่นะ เฮาคิดอยากซ่อยพ่อ อยากซ่อยแม่ เหลือโตนเขาเจ้า ตอนเขาเจ้าเฮ็ดเวียกเฮ็ดการเฮ็ดงานนั่นนั่นนี่ นั่นแหละ ทุกคนที่มีความรู้สึกแบบนั้น สิเป็นคือกันบ่เด้อนะ บ่อยากให้เขาเจ้าเฮ็ดเวียก มันสินึกอยู่ในใจตลอด ถ้ากูใหญ่ ถ้ากูเฮ็ดได้ กูสิหาเงินมาให้พ่อให้แม่กูหลายๆ กูสิบ่ให้พ่อแม่กูลำบาก เนี่ย มีความคิดแบบนั้นบ่ล่ะ บัดนี้เห็นปู่ย่าตายายจั่งซี้ เห็นเขาเจ้าเฒ่า เห็นหน้าซื่อๆ ก็ไห้เด้ แต่มันเป็นอิหยัง มันเหลือโตนนะ มันเป็นแบบเหลือโตนเพิ่น ว่าเพิ่นเฒ่า ว่าเพิ่นไปยากมายาก แต่ละคนสิเป็นคือกันบ่ ได้ นี่ก็คือความรู้สึกหนึ่ง บางคนก็มีความรู้สึกอีกแบบหนึ่ง เป็นคนออซอพ่อแม่เนาะ เป็นคนที่เรียกร้องหาความรัก มักฟ้อง มักซอพ่อแม่ มักเฮ็ดดีเอาหน้า ลักษณะนี้ก็มี มักรังแกพี่น้องตัวเอง แบบนี้ก็มี หลายๆ แบบเนาะ คนก็เป็นจั่งซั้นเด้ ผู้ใดเคยเป็นแบบนั้นบ่ หั่นแหละ ทีแรกอยู่นำกันกับพี่กับน้องก็ฮักกันอยู่ หลังต่อจากนั้นขึ้นมาก็ ความคิดก็เปลี่ยนไป ก็เรียกร้องหาความรักจากที่อื่น หาผัวหาเมีย หาเมียหาผัว บัดนี้ บัดได้กันเป็นผัวเป็นเมียแล้ว มีผัวมีเมียอย่างอื่นแล้ว จากความคิดคือเคยว่าสงสารพ่อแม่ อยากหาเงิน อยากมาเลี้ยงเพิ่น อยากแบบนั้นแบบนี้ สารพัดที่ปรุงแต่งไปนั่นแหละ กลับกลายเป็นอันว่ามาแย่งชิงพ่อแม่ซ้ำเนาะ มาแย่งชิงซ้ำ ขอมูล ขอมั่ง ขอมรดก ความนั่นความนี่ เอาไปเอามา เพิ่นก็เอาให้ บ่ได้ดังใจที่เจ้าของ ก็เกิดโกรธเกลียดเคียดชังพ่อแม่ ชังพี่น้องพร้อม ผู้นั้นได้น้อย ผู้นี้ได้หลาย ความนั่นความนี่ มีความสัญญา อารมณ์ความรู้สึกน้อยอกน้อยใจ ว่าเพิ่นเฮ็ดนำผู้นั้นดีกว่า เฮ็ดนำผู้นี้ดีกว่า ลักษณะนี้ก็มีเด้เนาะ สารพัดสารพันเนาะ อารมณ์ จักบ่ ความคิดทั้งหลายก่อเกิดอารมณ์ นี่แหละ พวกเฮามาตกเป็นทาสของอารมณ์ นี่ ถ้าสมมุติว่าเว้าเรื่องผู้สาวผู้บ่าวบัดนี้ พวกผู้บ่าวไปหาจีบผู้สาว ว่าแต่มักเขา เห็นหมาเขาก็ดีใจ เห็นน้องเขาก็ดีใจ เห็นหลานเขาก็ดีใจ เห็นตระกูลของเขา แม่นไผก็ซ่างในตระกูลของเขาหั่นล่ะ พวกผู้บ่าวผู้สาว มีหยังก็ซื้อไปให้กิน ขนมก็ซื้อให้หมาเด้ หมาผู้สาว เห็นต้นไม้ ต้นม่วง ต้นขาม อยู่นาเขาไกลๆ พุ้นก็ ความคิดนึกปรุงแต่งก็คิดไปเด้ จินตนาการไปว่าได้กันเอากัน ไปดำนานำกัน ความนั้นความนี้ หรือเป็นคู่เป็นนั่นเป็นนี่ไปเด้เนาะ เนี่ย เป็นจั่งซั้นอีหลีเด้ ตะกี้นอนก็บ่หลับ บัดนี้คิดฮอดเขาเนาะ ทั้งผู้หญิงผู้ชายนั่นแหละ พวกผู้หญิงก็คือกันนั่นแหละ บัดนี้ ถ้าเพิ่นได้มักไผ มันก็แสดงมารยาหญิงออกมา 40 อย่าง ก็เป็นเบื้องต้น ทำท่า จักว่าล่ะ พวกมารยาหญิง 40 อย่าง มันสิเฮ็ดให้สะดุดตาจักอย่าง ทำท่าสะดุดก้ม เลิกขาขึ้นมานิดหน่อย ตะกี้คนมันนุ่งซิ่น เลิกขาขึ้นมานิดหน่อย แล้วทำท่าเอาตีนเขี่ยตีน ตีนเขี่ยตีนซ้าย ตีนเขี่ยตีนขวา ทำท่าแกะเล็บ แบบนั้นแบบนี้ ถ้ามีเด็กน้อยก็อุ้มเด็กน้อยมาหยอก ร้องเพลงให้มันฟัง หรือให้มันร้องเพลงตาม จั่งซี้อีหลีเลย จั่งซั้นน่ะ แต่ว่าถ้าเฮ็ดต่อหน้ากับผู้บ่าวผู้เจ้าของนั่นมักนั่นเด้ แม่นบ่ล่ะ เป็นจั่งซั้นอีหลีเด้ ทำท่าทักท้วงอะไรหนึ่งอันเป็นความสะดุดใจ คือเรียกร้องความสนใจ พวกมารยาหญิง พวกผู้ชายก็เป็นแบบ มีอันนั้นมีนี่อยากเอาไปให้ เอาไปฝากเด้ พวกผู้หญิงก็เฮ็ดได้แหละ ยิ้มซ้ายยิ้มขวา ยักคิ้วหลิ้วตาเด้ พวกผู้หญิงก็เลยทำท่ากระซิกกระซิ ละลิกละลี่เด้ เนาะ ทำท่าก้มๆ เงยๆ เอาอันมือเขี่ยเล็บตีนมั่ง เอามือเขี่ยเล็บมือเองมั่ง โอ้ สารพัด เสยผมมั่งเด้ มันสิสะบัดหน้าขึ้นจักหน่อย มันสิเสยผมดอกว่านี่ ไอ้นี่นั่นแหละ เป็นจั่งซั้นแหละ เป็นพวกผู้หญิงก่อน เป็นสะบัดหน้าแล้วก็เสยผม เสยผมแล้วแล้วก็ มันสิเงี่ยงเบิ่งจั่งซั้น เงี่ยงเบิ่งทางซ้ายทางขวา ก็ลูบดากเจ้าของแหน่ ลางเทื่อก็ทำท่าเกาขา แม่นบ่ซั้น เดี๋ยวสิเว้าภาษาเวียดนาม หีห่าว ภาษาเวียดนาม แม่นบ่ล่ะ ภาษาเวียดนามเด้นี่ โอ้ย พวกหีห่าว ไอ้นั่นบ่อยู่เว้ย หยังเกาะ หยังวะ เพิ่นว่าหนีห่าว ไม่ใช่หีห่าว เพิ่นว่า ไผก่อน ลืมชื่ออีกแล้วนะ ชื่อว่าจั่งใด เพิ่นเมือเปตงเมื่อกี้นี่นะ ถามอีนี่หังบ่จักคักแล้ว ยายเอ อีนี่บ่ได้จักหยังเด้นี่ อีห่านี่ แต่กูถามหยังเฮ็ดปากเซเวของมันคือรอด โอ้ย กูละนายหลาย คืนคือหยังนี่ ยายเอ ไม่ใช่ เขาไม่พูดอย่างนั้น เพิ่นว่า เขาว่าหนีห่าว เขาไม่ใช่ว่าหีห่าว ว่าซั่น ยายเอ เขาไม่ได้ว่าอย่างนั้น ว่าซั่น นั่นแหละ ยายเอ ตลกดี ลาวก็เลย แล้วก็เอาไปตามซื่อๆ นั่นแหละ เขาไม่ได้ว่าหีห่าวนะหลวงพ่อ เขาว่าหนีห่าว ว่าซั่น ของเฮาก็ว่าพวกนี้นั่น พวกหีห่าว ก็เป็นจั่งซั้นอีหลีเนาะ พวกเอิ้นมารยาหญิง 40 อย่าง แล้วก็ลำ จักบ่ ลำ ทำท่าลำ จีบไม้จีบมือแนวนั้นแนวนี้ แล้วก็สอนเด็กน้อยลำ จับมือเด็กน้อยลำแบบนั้นแบบนี้ นี่พวกผู้หญิงสิเป็น เป็นทุกคนนั่นแหละ นั่งสับหลาบอยู่นี่ก็เลย มันนั่งเป็นได้หั่นน่ะ บ่อันใดอันหนึ่งมันก็แสดงออกมาล่ะเนาะ ทำท่าอันเอาตีนซ้ายเขี่ยตีนขวา ตีนขวาเขี่ยตีนซ้าย แล้วก็ทำท่าลุกขึ้นค้ำแอว แล้วก็สยายผม เมื่อสยายผมก็ลูบผม มาลูบผมแล้วก็แยงข้างนี้ แล้วก็เอียงข้างเบิ่งก้นเจ้าของ แยงข้างซ้ายแล้วแยงข้างขวา ลูบทั้งหน้ากับลูบทั้งหลังนำเด้ ว่าธรรมดาเด้ แม่นบ่ล่ะ มักเขา จั่งซั้นแหละ ถ้าผู้เพิ่นมัก ถ้าผู้เพิ่นบ่มักก็เขามาเว้านำโลด ยิบๆๆๆ เด้ อันที่แรกก็ยิ้มบ่เต็มใจดอก ลักษณะนั้น พอแต่หันหน้า เอ๊ะ เลยล่ะ พวกผู้หญิงพวกนี้ พอแต่หันหน้าหนีจากพวกผู้บ่มักนั่นนะ มันสิชุบๆๆ กันไปดอกบาดนี้ จั่งซั้นแหละ เขาเอิ้นมารยาหญิง 40 อย่าง เป็นซั้นอีหลี พวกผู้ชายสิเป็นประเภทหาของฝาก พวกผู้ชาย บ้านหลังมีหมา ก็หาแนวกินไปให้หมา ถ้าเขามีเด็กน้อย ก็หาขนมนมเนยล่ะไปให้ สมัยตะกี้โบราณมันมีหยังหลายดอก ขั่วในอีขาม นอนตัดสิน ขั่วในอีขามบักหลายเด้ เอาไปฝากกัน ก็บ่มีขนมหลายคือจั่งขี้เด้ เดี๋ยวนี้ โอ้ย จั่งเป็นหยังเป็นหยังแล้ว ขั่วในอีขาม เพิ่นว่าตัดสิน ขั่วในอีขาม บอกไปรอเอาผู้สาว เพราะมันย่ำแข้วโกนเบิดนั่นล่ะ จั่งซั้นล่ะ นั่นแหละ ว่าคิดถึงความเป็นจริงที่พวกเฮาผ่านมา ที่พวกเฮาผ่านมา บอกทุกคนว่าผู้ใดเคยเป็นแบบนั้นบ่ ความคิดนึกปรุงแต่งทุกอย่างเกิดจากจิต จักบ่ล่ะ จิตคิดจิตเกิด จิตบ่คิดจิตบ่เกิด ทุกอย่างเกิดจากจิตทั้งนั้นเด้อ เว้นจากจิตแล้วก็เป็นอันว่าบ่เกิด บ่มี จิตคือผู้รู้ ผู้รู้คือจิต ก็คือจิตนั่นแหละ ผู้รู้กับจิตก็คือสิ่งเดียวกัน เว้นจากจิตแล้วก็เป็นอันว่าบ่มี เป็นศูนย์ เป็นความว่างเปล่า คำว่าเว้นจากจิตคือเว้นจากความคิด เว้นจากความนึก เมื่อบ่มีการคิด เมื่อบ่มีการนึก ความรู้สึกเกิดขึ้นมาได้ ภพก็ดับไป นี่ต่างหาก แล้วพวกเฮาน่ะตกเป็นทาสแห่งอารมณ์ทั้งเบิด แต่ว่าก่อนที่เกิดอารมณ์ก็เกิดความคิด ในความคิดนั้นย่อมมีสัญญา ความรู้สึก ความฝังใจ ความหลายๆ อย่าง อันความคิดความนึกทั้งหลาย พวกเฮาศึกษาเรียนธรรมะมาแล้ว ศึกษาในพระไตรปิฎก อยู่ในหั้นมีจดจารึกในคำสอนของพระพุทธเจ้ามั่ง คำสอนของภาษาวกมั่ง เฮาก็ค้นหาในคำตอบ ทุกคนได้คำตอบในคำสอน แต่ว่าบ่ได้ความจริงในตัวเอง ถ้าเฮาจับจุดมันได้นะ ถ้าเฮาจับจุดมันได้ เข้าใจดีแล้ว จับจุดมันได้แล้ว ว่าจิตกับผู้รู้ ผู้รู้ก็คือจิต จิตกับผู้รู้คือสิ่งเดียวกัน เว้นจากจิตแล้ว คือปราศจากความคิดนึก ย่อมมีแต่ความว่างเปล่า เกิดบ่ได้ นี่ เฮาจับเอาจุดมัน เฮ็ดจั่งใดล่ะ เฮาสิอยู่กับมันได้ ก็คือหาวิธีทำจิตหนึ่งให้เพ่งอยู่ ทรงฌานนี่เอง ที่พวกเฮาฝึกกันอยู่เดี๋ยวนี้แหละ หาที่อยู่ให้ความรู้สึกของเฮาซะ อย่าเอาความรู้สึกไปพอใจและบ่พอใจกับบุคคลสัตว์สิ่งของ เข้าใจบ่ล่ะ แต่ว่าก่อนที่เกิดความพอใจและบ่พอใจย่อมเกิดจากจิต คือความคิดนั่นเอง ทุกคนมันมีคำตอบอยู่ในหั้นอยู่แล้ว ในแต่ละอันแต่ละอย่าง จึงบอกว่าจิตกับผู้รู้ ผู้รู้กับจิตก็คือสิ่งเดียวกัน เว้นจากจิตคือปราศจากความคิดความนึกทั้งหลาย ก็ภพก็เกิดขึ้นไม่ได้ นั่นแหละ จะให้ทุกคนน่ะเป็นผู้ทำจิตหนึ่งที่เพ่งอยู่ มันบ่หนีไปไส ถ้าเป็นผู้มีจิตหนึ่งเพ่งอยู่ เฮาอาศัยลมหายใจและอุณาโลม อยู่แค่นี้เท่าตายเกิดบ่ได้ นั่นแหละ จึงบอกว่าได้เคล็ดลับมันแล้วก็อยู่แค่นี้แหละ ทุกคนศึกษาธรรมะมา บ่ว่าสิจากพระไตรปิฎก คำสอนของพระพุทธเจ้า คำสอนของภาษาวก ล้วนแล้วแต่เป็นประสบการณ์ให้นัยยะ บัดนี้คนที่ศึกษาได้คำตอบทุกๆ คนเลย แต่ว่าบ่อาจสามารถที่สิหยุดตัวเองได้ จักบ่ล่ะ ได้คำตอบเบิดแล้วเด้ เลยบอกเลิกการค้น เลิกการคิด หยุดกิริยาของจิตในการสิไปหาคำตอบในสิ่งที่มี และหาคำตอบจากสิ่งที่บ่มี ทำจิตหนึ่งให้เพ่งอยู่โลด นั่นแหละ บอกว่าปราศจากความคิดนึก จิตคิด จิตเกิด ถ้ามันไม่คิด มันก็บ่เกิดเท่านั้นแหละ จึงบอกว่าให้ทุกคนน่ะทำจิตหนึ่งให้เพ่งอยู่ แล้วเฮาสิได้คำตอบในตัวเอง ซึ่งเป็นความรู้จริง บ่แม่นความรู้จำ แต่คำว่าความรู้จำนั่นน่ะ พอเว้าเรื่องธรรมะมา เว้าแบบนั้นแบบนี้ที่ไปพากันจดจำมา ได้คำตอบเบิดแล้ว เข้าใจบ่ล่ะ แต่ว่าบ่อาจสามารถหยุดอารมณ์ได้ นี่ต่างหาก ได้คำตอบทุกคนนั่นแหละ ผู้ใดอ่านพระไตรปิฎกมาก็รู้ว่าเพิ่นเว้าเรื่องนี้ อริยสัจสี่เป็นแบบนี้ รักษาศีลเป็นแบบนี้ ปฏิจจสมุปบาทเป็นแบบนี้นะ รู้ แต่ว่าหังหยุดตัวเองบ่ได้ เมื่อรู้แล้วเด้ คำว่ารู้นี่ รู้ที่มียังการคิด คิดหยัง ตัดสั้นและต่อยาว รู้จักบ่ล่ะ ตัดสั้นต่อยาว คนอ่านมาหลายๆ จดจำได้มากๆ เรียนรู้จากครูบาอาจารย์ เริ่มตั้งแต่พระไตรปิฎก จนว่าถึงครูบาอาจารย์สมัยปัจจุบันนี้ ขณะนี้ พอแต่เว้าคำเดียวปึ๊บ ต่อยาวได้เลย นี่เห็นบ่ ต่อยาว บัดนี้ผู้เว้ายาวๆ ตัดสั้นมาได้ ยังดับความคิดบ่ได้ รู้จักบ่ล่ะ จั่งซั้นล่ะ จึงบอกว่า รู้บางอย่างก็เอามาตัดสั้นและต่อยาว รู้บางอย่างเอามาต่อยาวแล้วตัดสั้น ไปคิดหาคำตอบ บอกว่า เลิกการหาคำตอบจากสิ่งที่มีอยู่ และสิ่งที่บ่มีอยู่ ให้ทุกคนอยู่เฉพาะแค่จิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง คืออุเบกขา อาศัยสติปัฏฐานสี่ คือลมหายใจนี่แหละ กาย อาศัยลมหายใจเป็นเครื่องเพ่งอยู่ อาศัยจิตหนึ่ง บัดนี้คือความรู้สึกอันเป็นหนึ่ง ก็คือทรงฌาน จับจุดอุณาโลมนี่เอง เฮ็ดอยู่แค่นี้ บัดนี้ รู้ จิตคือผู้รู้ ผู้รู้ก็คือจิต ก็คือสิ่งเดียวกัน เมื่อรู้ เมื่อเห็น เมื่อได้ยิน เมื่อได้กลิ่น เมื่อได้กระทบสัมผัส แค่รู้สึกเพียงกาย ไม่คิดไม่นึก นั่นแหละ เมื่อไม่คิดไม่นึกนั่นแหละ จึงรู้ เข้าใจบ่ล่ะ รู้นี่คือรู้ในตนเองได้บัดนี้ เป็นความรู้จริงของตน เห็นสิ่งใดสิ่งหนึ่งเกิดขึ้น ไม่คิดไม่นึก ได้ยินสิ่งใดสิ่งหนึ่งมากระทบ ไม่คิดไม่นึก เห็นไหม หยุดอยู่ไสซั่น หยุดกิริยาของจิต อาศัยจิตหนึ่ง เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง แค่ปฐมฌาน มันก็ไหลเข้าสู่ทุติยฌาน ก็รู้ ก็ให้มันรู้อยู่ ปฐมฌานในความรู้สึกของเจ้าของเป็นแบบนี้ ทุติยะเป็นของเป็นแบบนี้ แต่บ่คิดบ่นึกต่อไป แต่ว่ารู้ บ่ต่อยาว แล้วก็บ่ตัดสั้น เว้นจากจิต แล้วก็เป็นของว่างเปล่า คำว่าเว้นจากจิตแปลว่าเว้นจากการคิดนึก เพราะการคิดนึกย่อมมีสัญญา แล้วก็เมื่อปรุงแต่งต่อสัญญา สัญญามาจากไส สัญญามาจากตัว เฮาอ่านพระไตรปิฎกมา เฮาฮู้ นี่เห็นบ่ แล้วก็สิมีมโน เห็นบ่ล่ะ มโนคิดนึก เห็นบ่ มโนคิดนึก วาดภาพและจินตนาการไปเรื่อยๆ ย่อมมีวิญญาณเกิดขึ้น คือความรู้สึกว่าพอใจกับไม่พอใจ เนี่ย เรื่องใดก็แล้วแต่ จิตมโนวิญญาณมีที่ตั้งอยู่ ภพย่อมก่อเกิด เห็นบ่ล่ะ เมื่อภพก่อเกิดแล้ว ขึ้นชื่อว่าสัตว์ทั้งหลายย่อมเที่ยวไป ไปเกิดนั่นแหละ เรียกว่าสัตว์ทั้งหลายย่อมเที่ยวไปตามภพต่างๆ นี่เว้ารวมเนาะ ภพต่างๆ ถ้าจิตคิดกับบุคคลที่เกลียด มโนย่อมปรุงแต่งนึกภาพ อยากตี อยากฆ่า อยากทำลาย อยากเฮ็ดให้เขาตาย ตัวเองตายในขณะนั้นพอดีเลย กับความรู้สึกที่ไม่พอใจ ความรู้สึกที่อาฆาตบาดหมางอย่างรุนแรงกล้าปุ๊บ ตายในขณะนั้นเนี่ย ย่อมไปเกิดที่นิรยคติภพ ถ้าคิดถึงทรัพย์สมบัติที่มีอยู่และยังไม่มีอยู่ เกิดความหวงแหนและต้องการหามาเพิ่ม ตายในขณะที่มีจิตความคิดมโนปรุงแต่งภาพในความอยากได้กับสิ่งนั้นสิ่งนี้ เปรตทันที นี่เริ่มย่อนเข้ามา เห็นบ่ นี่ภพของเปรต คืออยาก โลภ โลภ นั่นแหละ แต่ภูมิใจ พอใจในทรัพย์สมบัติ อีกอันหนึ่งยังเป็นท่งนา หรือว่าพอใจในการ ได้งัว ได้ควาย หรือสัตว์เลี้ยงอันใดอันหนึ่ง หรือสวนยาง นึกครึ้มอกครึ้มใจดีใจไปเรื่อย ถ้าตายในตอนนั้นเด้ จิตตัวนี้ไปคิดอยู่ที่สวนยาง หรือสมบัติแผ่นดินที่เจ้าของได้ หรือพวกเฮ็ดบ้านจัดสรรไป ภูมิใจ พอใจดี พอใจหลาย เฮ็ดไว้ กูนี่เก่ง พอใจ มันสิมีมโน คือภาพจำ ภาพนึกไปพร้อม จั่งซั้นจั่งซี้ไป พอดีหัวใจวายตายปุ๊บ เป็นเดรัจฉาน นี่คือแยกย่อยมาให้ฟัง ให้ทุกคนเข้าใจซะว่า สัตว์มันไปเกิดแบบนี้ เพราะว่ามันเข้าไปยึดติดกับสิ่งนั้น ไอ้หยังยึดติดก็ความคิดเฮานั่นแหละ ความคิด คิดไปถึงอัน คิดไปถึงบ้าน คิดไปถึงบุคคลที่เกลียด คิดไปถึงบุคคลที่รัก นี่เห็นบ่ล่ะ นั่นแหละ เพิ่นเรียกว่าสัตว์ทั้งหลายเกิดตายมากที่สุดก็คืออบาย มีนรก มีเปรต มีเดรัจฉาน แล้วก็ส่วนรูปร่างกายสิเป็นไปต่างๆ นานา อันเป็นหัวงัว หัวควาย หัวเป็ด หัวไก่ หัวปลา หรือที่โตเป็นเป็ดเป็นไก่ หัวเป็นคนก็แล้วแต่ เพิ่นเลยเอิ้นว่าอสุรกาย เป็นผู้มีกายอันไม่น่ามอง ไม่น่าดู ไม่น่าชม เอิ้นอสุรกาย ก็จัดอยู่ในประเภทสัตว์นรกก็แม่น จัดอยู่ในประเภทเปรตก็แม่น จัดอยู่ในเดรัจฉานก็แม่น มันต่างจากมนุษย์ จักบ่ล่ะ เป็นจั่งซั้น สัตว์เดรัจฉานทั้งหลายส่วนมากก็คือยาวไปข้างหน้า แม่นบ่ คิดเบิ่งดีๆ เด้อ ยาวไปข้างหน้าบ่ ถ้าเว้าแนวมันง่ายก็คืองู ยาวไปข้างหน้าบ่ ขี้เข็บก็ยาวไปข้างหน้า แมงงอดก็ยาวไปข้างหน้า แม่นบ่ล่ะ งัวควายก็ยาวไปข้างหน้า หมาก็ยาวไปข้างหน้า แม่นบ่ล่ะ เดรัจฉานแปลว่าหยัง ขวาง เวลามันเคลื่อนกายมันก็ไปแบบขวางๆ จั่งซั้นตั๊ว ไก่ยาวไปข้างหน้าบ่ซั้น หรือลิงเวลามันไปมันก็ไปแบบยาวข้างหน้าเด้ นั่นแหละธรรมชาติของมัน เห็นบ่ล่ะ จั่งซั้น นกก็คือกัน ยาวไปข้างหน้า นกกับไก่ก็เดียวกันไปข้างหน้า ปลาก็บ่ว่าแล้ว ก็หั่งต่ำลงไปอีก ปลา แม่นบ่ล่ะ ยาวไปข้างหน้า แถมซ้ำอยู่ในน้ำ อยู่ในมืด จั่งซั้น นั่นแหละ พวกงม พวกหลงในทรัพย์สมบัติ เข้าใจบ่ล่ะ ขวาง มันคือขวางทางธรรมเจ้าของเองนั่นแหละ จั่งซั้น ว่าให้ทุกคนพยายามควบคุมตัวเอง ฟังซ้ำให้ดีๆ ฟังให้เข้าใจ จิตคือผู้รู้ ผู้รู้ก็คือจิต คือสิ่งเดียวกัน ปราศจากจิตคือความคิด ย่อมเป็นความว่างเปล่า เกิดขึ้นไม่ได้ เข้าใจบ่ล่ะ ภพเกิดบ่ได้เด้ ฉะนั้นเฮาสิเฮ็ดจั่งใด ภพสิเกิดบ่ได้ ทุกอย่างสิได้คำตอบตรงที่บุคคลผู้มีจิตหนึ่ง จิตหนึ่งคืออุเบกขา แม้สิ่งใดสิ่งหนึ่งขึ้นมาให้ปรากฏให้เห็น ปราศจากความคิดนึก ภพเกิดบ่ได้ อารมณ์เกิดบ่ได้ แม่นบ่ แม่นเฮาสิเห็นภายนอก คือเฮาเห็นกันเดี๋ยวนี้ เห็นต้นไม้ เห็นภูเขา เห็นรถ เห็นคนตีกันฆ่ากัน เห็นสัตว์กัดกัน หรือหลายๆ อย่างในเรื่องราวที่เฮาเห็น ทั้งเห็น ทั้งได้ยิน ทั้งได้กลิ่น ทั้งได้เสียงพร้อม ถ้าไม่คิดไม่นึก เกิดไม่ได้ จักบ่ล่ะ นั่นแหละ จึงบอกว่าให้ทุกคนพยายามทรงฌานให้ดี หรือเพ่งอยู่ในอารมณ์เป็นหนึ่ง การทรงฌานเป็นเครื่องล่อให้เกิดสมาธิ จักว่า ฌานมันแปลว่าเพ่ง เพ่งหยัง เอาเพ่งหยัง เอาความคิดนึก เอารู้สึก เพ่งความคิดนึก เพ่งความรู้สึก เอาความรู้สึกนี่ละ ให้มันมาอยู่ในตัวเอง อาศัยลมหายใจนี่ เพ่งลมหายใจเอา เรียกว่า รู้ลมเข้า รู้ลมออก รู้ลมออก รู้ลมเข้า เฮ็ดอยู่จั่งซั้น จนเกิดความรู้สึกในตัวเอง ความรู้สึกนี่เป็นอาการปีติเกิดขึ้น จับเอาอย่างเดียว เข้าใจบ่ล่ะ ที่พวกเฮาเฮ็ดว่าอุณาโลม อุณาโลม เอาอาการปีติมาตั้งไว้ในระหว่างกลางคิ้วนั่นเอง นั่นแหละ เฮ็ดอยู่แค่นั้น บ่ต้องไปอิหยังอีก แม่นหยังเกิดขึ้นก็ซ่าง ถ้าเฮาบ่คิดบ่นึก ความรู้สึกที่อยู่ในตัวเองได้ตลอด เข้าใจบ่นี่ มันก็นิ่มๆ นวลๆ อยู่นี่ เพราะว่าบ่คิดบ่นึก ถ้าคิดนึกออกไปแล้ว สมมุติว่าไปเห็นปั๊บ นั่น ความคิดปรุงแต่งทันที เมื่อความคิดปรุงแต่งก็เกิดมโนภาพในการจินตนาการสร้าง แม่นบ่ สร้างภาพให้มันเป็นแบบนั้นแบบนี้ สร้างให้เจ้าของเองแหละ นั่นเจตนาเกิดขึ้น เห็นบ่ล่ะ จิตมโนบาดนี้ นั่นแหละมโน สร้างภาพแบบนั้นแบบนี้ขึ้น เมื่อมีการสร้างภาพแล้ว อารมณ์ก็ย่อมก่อเกิด สร้างภาพที่พอใจ อารมณ์ก็เกิดในความบ่พอใจนั่นแหละ สร้างภาพที่พอใจ อารมณ์ก็เกิดในความพอใจ เรียกว่าภพได้เกิดขึ้นแล้ว ถ้าตายในขณะที่อารมณ์ค้าง อารมณ์ค้างในอารมณ์ใดอารมณ์หนึ่ง ย่อมเป็นทางไปของหมู่สัตว์ทั้งหลาย นั่นแหละ สัตว์จึงแปลว่าผู้ยึดติดถือมั่น หลงในอารมณ์นั่นเอง แต่ว่าล่ะ นั่นแหละสัตว์ พวกเฮานี่แหละสัตว์ก็เลย นั่นแหละจั่งว่า วิธีเฮาฝึกนี่ บ่แม่นของยากจักเม็ดเลย ง่ายที่สุดแล้ว มาฝึกเอา คนสิอยู่ไกลปานใดก็ตาม เจ้าสิอยู่ต่างประเทศก็ตาม ตลอดหลายๆ อสงไขย จนกว่าเจ้าสิมีวิธีแบบนี้ได้นั่นน่ะ บ่แม่นของง่ายเด้ เห็นเพิ่นเว้าง่ายๆ นี่ เห็น แล้วก็วิธีที่ตัวเองฝึกอยู่ง่ายๆ อย่าไปคิดนึกหาอย่างอื่นอีก แต่ผู้เฮ็ดไปแล้วก็ดี อยู่แค่ลมนี่ กับความรู้สึกตรงกลางระหว่างหน้าผากหรือคิ้วเจ้าของเอง เฮ็ดอยู่แค่นี้ อย่าไปหาคำตอบจากที่อื่น อย่ามาตัดสั้น อย่ามาตัดยาว เอารู้อยู่แค่นี้ มันก็ปราศจากความคิดแล้วเด้ ใช่บ่ล่ะ เฮ็ดอยู่แค่นี้ จะไปเท่าตายหั่น มันจะไปไสวะ เกิดอิหยังขึ้นก็ซ่าง บ่คิดบ่นึก เนี่ย ความรู้สึกอันเป็นอุเบกขานี่ จิตหนึ่งนี่ ความรู้สึกอันเป็นหนึ่ง มันก็อยู่ในตัวเองคือเก่าแหม ถ้าเฮาคิดเฮานึก พู้น จิตมโนวิญญาณเกิดละ อารมณ์ความรู้สึกเกิดละ จิตเป็นผู้คิดแม่นบ่ซั่น จิตกับมโนก็อันเดียวกัน มันก็แต่งภาพของมันเองบัดนี้ แต่วิญญาณนี่ที่ก่อเกิดความรู้สึก นี่มันนี่ เลยเป็นหนึ่งเดียวกัน จิตมโนวิญญาณเลยเป็นหนึ่งกัน ปราศจากจิต คือบ่มีความคิดแล้ว มโนก็เกิดบ่ได้ วิญญาณก็ถูกดับไป ละไปแล้ว เกิดบ่ได้ เว้นจากจิต นี่แหละจึงบอกว่าเว้นจากจิตแล้วเกิดบ่ได้ นี่ว่าฝึกเอา มันคุ้มค่าคือหยังนี่เด้ เฮ็ดอยู่แค่นี้ บ่แม่นมานั่งเคร่งเครียดคร่ำครึเด้ อยาก บ่แม่นสิมาเดินจงกรม 10 ชั่วโมง 20 ชั่วโมง นั่งหลับตาเท่านั้นชั่วโมง ชั่วโมง บ่แม่น เฮ็ดได้ตลอดกาลทุกเวลาเลย ขับรถอยู่ก็เฮ็ดได้ นั่งแบบขาไขว่ห้างอยู่ก็ได้ นั่งอยู่เก้าอี้โซฟา นั่งอยู่พื้นขี้ดินขี้ดอนได้เบิด นั่งเซาห่มเซาเมื่อย หรือทำการทำงานอยู่ก็เฮ็ดได้นะ จึงบอกว่าเฮาบ่ได้เน้นท่าเลย ท่าใดก็ได้ เอาหัวตั้งดิน เอาขาขึ้นฟ้าก็ได้ เป็นสมาธิได้เบิด นั่นจึงว่าจิตตั้งมั่นในความสงบอันเป็นอุเบกขา หรือจิตหนึ่งนั่นเอง เฮ็ดอยู่แค่นี้ เห็นหยังก็ซ่าง แค่บ่คิดบ่นึก ความรู้สึกเกิดบ่ได้ ภพดับ เท่านี้ ความรู้สึกกับวิญญาณรับรู้ว่าพอใจและบ่พอใจนั่นเอง เนี่ย มันสิเว้าเป็นศัพท์ใดก็ซ่าง ก็วนอยู่ในความรู้สึกอันเก่านี่ พอใจกับไม่พอใจ ถ้าบ่มีความพอใจและไม่พอใจแล้วดับละ ภพดับแล้ว วิญญาณดับละ จักบ่ล่ะ ก็เลยว่าบางทีคือครูบาอาจารย์เขาบอกว่า ดับวิญญาณมั่ง ก็ดับความรู้สึกนั่นแหละ เพราะว่ามันบ่คิดบ่นึก ความรู้สึกเกิดขึ้นบ่ได้ ทุกคนสิรู้ได้เพราะการตั้งมั่นในจิตหนึ่ง หรือว่าสมาธิแปลว่าหยัง จิตตั้งมั่น มันมั่นอยู่กับหยังล่ะ เอาตั้งไว้กับลมนั่นแหละ จิตตั้งมั่นในลมหายใจเข้าออก กับอุณาโลมเจ้าของเอง เท่านี้ ถ้าเฮาบ่คิดบ่นึก มันก็ยังคือเก่าเด้ อันนี้ แม่นบ่ล่ะ เข้าใจบ่ล่ะ เฮ็ดได้ตลอดกาลทุกเมื่อเวลา นั่นแหละ ทุกอย่างมันรวมอยู่ในนี่แหละ ในจิตหนึ่งนี่แหละ รวมในอานาปานสติ บัดนี้ จะเว้าไปเรื่องอานาปานสติ ภาษาบาลี บัดนี้ กายเวทนาจิตธรรมก็อยู่ในสติปัฏฐานสี่ สติปัฏฐานสี่ก็อยู่ในหมวดของโพชฌงค์ หมายถึงองค์แห่งความตรัสรู้ รู้ธรรมเห็นธรรม หรือบรรลุธรรม นั่นแหละ หนึ่งบอกว่าง่ายๆ บัดนี้ บอกให้ง่ายเข้าไปอีก ผู้ใดตายในลมหายใจบ่มาเกิด เว้ามันง่ายเด้เนาะ บ่ง่ายแล้วของมันเป็นแล้วเด้ มันจั่งเว้า จักบ่ล่ะ บ่แม่นเว้าว่าเฮ็ดบ่เป็นเด้ ง่ายๆ ถ้าสิเว้าตามหลักสูตรบัดนี้ โดยอานาปานสติ ทำบ่อยทำมาก ทำให้ชิน ทำให้เป็นดุจดังญาณ มีอานิสงส์ว่าทิฏฐธรรม เวทนิยธรรม บุคคลผู้นั้นย่อมได้อรหันตผลในขณะที่มีชีวิตอยู่ เรียกว่าทิฏฐธรรม เนี่ย สามัญญผลในขณะที่มีชีวิตอยู่เลย แบบนี้ บัดนี้ ลดลงมา เฮ็ด 100 เปอร์เซ็นต์ก็ได้อรหันต์ในปัจจุบันมีชีวิตอยู่ จักว่าล่ะ เฮ็ด 50 เปอร์เซ็นต์ได้บาดใจสิขาด เฮ็ด 25 เปอร์เซ็นต์อนาคามี นั่น เฮ็ด 20 เปอร์เซ็นต์ย่อมมีโสดาและสกิทาคาเป็นที่รองรับ พุ้นละ เข้าใจแล้วบ่บาดนี้ เป็นตาเฮ็ด เป็นตาเฮ็ดเด้ เวลาเฮาเพ่งอยู่ในลมหายใจ รู้ลมเข้า รู้ลมออก อาการปีติเกิดขึ้น ศีลบริสุทธิ์ เว้นขาดจากการเจตนาในการฆ่า ลัก ประพฤติผิดในความพอใจ หรือกาม เห็นบ่ กามเนี่ยเข้าใจว่าถ้าเป็นเรื่องผัว เรื่องเมีย เรื่องเพศเด้ เว้นขาดจากการประพฤติผิดในความพอใจของตนเด้นี่ กาเม เมกับภาษาอังกฤษมันก็เมก็หมายถึงว่าเจ้าของเองคือเก่าแหล้ว เม มาย มี นั่น จักบ่ล่ะ จั่งซั่นแหล้ว ภาษามื้อนี้ก็เอาจากภาษาอันนี้ก็ออกไป และเว้นขาดจากการประพฤติผิดตามอารมณ์ที่พอใจใคร่อยาก จักบ่ล่ะ กาเม แปลออกมาให้มันกว้างขวางกว่านี้นะ แล้วเว้นจากการมีเจตนาโกหก ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เว้นจากการดื่มสุราเมรัย ของมึนเมาทั้งหลาย อาจทำให้เกิดความเสียสติ คำว่าสุราและเมรัยนี่ อันใดก็ได้ที่มันเสียสติ กัญชาก็เสียสติเด้ แม่นบ่ล่ะ น้ำกระท่อมมื้อนี้ก็เสียสติ จักบ่ล่ะ สิไปว่าหยังกับเหล้า ข้าวหวานมันนั่นแม่นเบิดนั่นแหละ เสียสติเบิดนั่นแหละ มันกินเข้าไปซั่นนี่ เบียร์เบอร์มันนั่นน่ะ เบอร์บ่มี มีแต่เบียร์นั่นแหละ จั่งซั่นแหละ นั่นแหละ ก็เลยว่า ศีลที่มันบริสุทธิ์จริงๆ มันบ่มีเจตนาแล้วเด้ มันละออกเบิด ความคิดน้อยหนึ่งนิดหนึ่งในการที่จะงดเว้นก็บ่มี แล้วมันก็บ่เฮ็ดพร้อม เลยเกิดกลายเป็นว่า ในความรู้สึกนึกคิดนี่ นิดหนึ่งน้อยหนึ่งก็บ่มี ในการที่จะทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์นี่แหม บ่มีเลยแหม บ่มีในความคิดแล้วแหม แต่ว่าเจตนาตวิรัติ มันยังมีเจตนาในการงดเว้น โอ้ มื้อนี้กูอดเอา กูบ่ฆ่า มื้อนี้วันพระ ปล่อยมึงไป แต่ใจมันอยากฆ่าอยู่ เข้าใจบ่ล่ะ มันเลยบ่บริสุทธิ์ นี่แหละจึงว่าศีลและสมาธิ เมื่อทุกคนมีสมาธิแล้ว ศีลก็ย่อมมีในหั้น ปัญญาก็อยู่ในหั้น รอบรู้ในกองสังขาร เข้าใจบ่ล่ะ ปัญญานี่แปลว่าความรอบรู้ในกองสังขาร รอบรู้แบบใด นี่สายเกิดเด้อ ปฏิจจสมุปบาทสายเกิด สัตว์ทั้งหลายย่อมเป็นเช่นนั้น มันเป็นของมันอย่างนั้น เพราะสิ่งนี้มี สิ่งนี้จึงเกิดขึ้นนั่นเอง ก็ไป เพราะสิ่งนี้ดับ สิ่งนี้จึงดับ เป็นแค่รอบรู้ในกองสังขาร แต่ว่ายังดับสังขารบ่ได้ เข้าใจบ่ จากดับสังขารได้ก็แค่ว่าบ่คิดเท่านั้นเอง จบเลย นั่นแหละ จึงบอกว่าให้ทุกคนเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ซะ ในขณะนั้นมันดับอยู่เด้ นิพพานมันแปลว่าดับ แปลว่าเย็น ไม่เร่าร้อน ไม่กังวล ปราศจากความคิดนึก เข้าใจบ่เดี๋ยวนี้ ง่ายๆ เนี่ยมันสูญขึ้นมาเลยบัดนี้ ก็สะสมเอามื้อละเล็กละน้อยตั๊ว สิเอาเทื่อเดียวบัดบ่ได้ดอก มันยังมีความอาลัยอยู่ นั่นแหละ เป็นหยังจั่งว่ามีโสดาประเภท เกิดอีกไม่เกินเจ็ดชาติ ก็เพราะว่ามีความรักความอาลัย โกรังโกละโสดาไม่เกินสาม หลักสูตรว่า เห็นบ่ล่ะ เอกพิชีเป็นผู้มาอีกคราวเดียว เกิดอีกเทื่อนึง จักบ่ล่ะ สกิกับสกิว สกิ สกิว สเกล จักบ่ กลับมาอีกคราวเดียว จักสเกลว่าแท็กซี่ แม่นหยังเอา ฮะ สเกลก็ไล่กีตาร์ ถึงว่าจักบ่ ก็ไล่สเกล คีย์ G คีย์ B คีย์ A ก็ได้ตั๊วเนาะ จักก็ล่ะ นั่นล่ะสเกล สเกลนี่เป็นผู้มีลีลากลับมาเกิดอีกครั้งหนึ่ง จักว่าล่ะ อันนี้เว้าจริงเด้นี่ พญาศิลป์ เจ้าเข้าใจบ่เนี่ย สเกลนี่ เจ้าเคยเป็นมือกีตาร์บ่เดี๋ยวนี้ ฮู้จักริทึมบ่ ฮู้จักแต่อีทึมแล้วเนาะ สเกลหรือสกิล เขาเรียกว่าลีลาของผู้กลับมาเกิดอีกครั้งเดียวเด้อ นั่นแหละ สกิ ที่จริงพวกนี้เขาเอามาจากภาษานี่เด้ ฮู้จักบ่ นั่นแหละ เป็นสั้น ทุกคนทำความเข้าใจดีๆ เด้อ แล้วพวกที่เป็นแล้วแหม เวลาใดที่เฮาอยู่ในลมหายใจนี่แหม กับอาการปีติ อุณาโลมเกิดนี่แหม เวลานั้นน่ะ บ่ได้มีทุกข์ บ่มีสุขอีหยังเด้ แต่ว่ามันมีความรู้สึกอยู่ว่าว่างๆ จักว่า ความรู้สึกที่บ่มีความรู้สึกนะ เข้าใจบ่เดี๋ยวนี้ เป็นความรู้สึกที่โล่งๆ นะ เป็นความรู้สึกที่บ่มีความรู้สึก จั่งซั้นตั๊ว ก็มันบ่มีความคิดความนึก มันจะเอาตัวใดมาฮักมาซังไผ มาโกรธมาเกลียด เคียดแค้น มันอยากได้หยังกับไผ มันอยากได้หยังเด้ นั่นแหละ ถึงว่าให้สะสมเอาตัวนี้ อันที่ว่าทรงฌาน ทรงฌานนี่ มันบ่แม่นของยากเด้ เพราะว่าคนบ่เคยทรง คนบ่เคยเฮ็ด คนบ่เคยเป็น พวกอันไปอ่านหนังสือมา พรหมลูกฟักอย่างนั้นอย่างนี้ ไปเอาลีลาการเว้า การตอบคำถามของผู้อื่นมันได้มา เจ้าของก็บ่เคยเห็นพรหมลูกฟักจักเป็นจั่งใด บ่จัก คือคนเว้าเรื่องเทวดา แต่ว่าบ่เคยเห็นเทวดา นี่เห็นไหม เทวดาเขาอย่างนี้อย่างนี้ ซั่น มันเคยเห็นบ่ เนาะ อันใดเฮาบ่เห็นเฮาบ่เว้าเด้ นั่นแหละ บ่ซั่นสิกล้ายืนยันปานนั้นบ่ เฮาบ่ตัดสินไผซื่อๆ เด้ อันคำว่ายืนยัน ยืนยันในสิ่งที่ตัวเองเห็น เฮาเว้าในสิ่งที่ตัวเองรู้เด้ ทั้งรู้ทั้งเห็นน่ะ ทั้งได้กลิ่นดมพร้อมล่ะ มีเบิดนั่นแหละ คือเขาเว้าเรื่องเทวดาอายุเท่านั้น เคยถามเขาหรอ เป็นผู้คุยกับเทวดาได้หรือยัง เป็นผู้คุยกับเขาได้หรือยัง ว่าเจ้านี่มาเกิดเป็นเทวดานี่ เจ้าอาศัยอันใดเป็นเครื่องนำจิตของเจ้า บางคนมันก็บอกว่ามันอาศัยดอกไม้นั่นเด้ล่ะ เหมือนกับนางเลี้ยงงัวดอก อีเลี้ยงงัว ได้ดอกไม้แล้วก็ พุ้นมันนึกถึงพระธาตุเจดีย์ของพุทธเจ้าพุ้น เห็นบ่ งูกัดตายซ้ำ พุ้นจิตมันไปแล้ว เห็นบ่ล่ะ ไปแล้วเด้นั่น เห็นบ่ล่ะ ก็แปลงซั่นล่ะ เทวดา ถามอีหลีนี่แหละ แม้คนที่ตกนรกอยู่ เฮาก็ถามเด้เลยวนี้ อาศัยเหตุอิหยังคือมาเป็นแนวนี้ มันก็ถาม อาศัยว่าเปรต เปรตนี่เป็น สูเป็นหยังคือเป็นแนวนี้ และสูคือได้รูปร่างหน้าตาแบบนี้นะ บ่ซั่นสิว่า เวลามันเว้าพื้นคน จักบ่ พวกผู้หญิงนี่แม่นเบิดนั่นล่ะ เวลาเว้าพื้นกัน บ้า อุ้ย มันใส่อารมณ์ มันกัดแข้วกัดแข้ง บ่ฟังกันปานใดดอก โอ้ย มึงเบิ่งในมื้อนั้นนะ สู มึงก็นะ มึงว่าคือกูจะบอก โอ้ย หัวเลยมันธรรมดาว่ะ อันนั้นแหละมันปีนตา มันยักคิ้วเลี้ยวตา กัดแข้วกัดคาง ยุ้มดากยุ้มก้นพร้อม ยุ้มอีหลีนั่นแหละเนาะ แม่นบ่ล่ะ มันซั่นแหละ ถ้าได้เว้าพื้นคนน่ะ นั่นแหละ อสุรกายมันออกมาจาก มันจะปรุงแต่ง เห็นบ่ มันจิตมโนวิญญาณบ่ล่ะบัดนี้ จิต คิด นึก ภาพจำต่างๆ แล้วก็มโน จินตนาการแบบนั้นแบบนี้ แสดงความรู้สึกออกมา กัดแข้วกัดคาง ลักคิ้วเลี้ยวตา ทะลึ่งตึงตัง หัวใจก็เต้นแฮง มันตายตอนนั้นมันก็ไปเลยล่ะ รู้จักบ่ล่ะ มันซั่นแหล้ว นั่นแหละ ก็ถามเขาคือเป็นแบบนี้ เขาก็เว้าให้ฟังเลย จั่งซั่นแหละ อันพวกอันได้ พวกเปรตที่ได้รูปร่างหน้าตาแบบนั้นนะ บ่งาม เปรตอสุรกายจั่งซี้ ก็อันพวกเดียวกันนั่นแหละ มันจริงๆ ก็มีสามนั่นแหละ แต่ว่ามันเว้าต่อกัน เรียกว่าเปรตอสุรกาย เวลามันอยากได้มันโลภ มันธรรมดา นั่นแหละ พรหมจั่งซี้ พรหมนี่ก็คือมีผู้มีจิตหนึ่งเด้ พรหมนี่บ่ได้มีผู้หญิงผู้ชายเด้ เป็นอันเดียวกันเด้ พรหมเด้อ บ่ได้เป็นว่าผู้หญิงนี่เด้ ผู้ชายนี่เด้ เป็นอันเดียวกันเลย บ่มีเพศเด้ พรหมเด้อ อรูปพรหมก็คือกัน บ่มีเพศคือกัน บ่เกี่ยวกับหญิงกับชายคือกัน แต่ว่าเป็นอรูป อาศัยอรูป พวกนี้เว้านำบ่รู้เรื่อง บ่เว้า แต่ว่าพรหมอันรูปพรหมนี่เว้านำได้รู้เรื่อง คือเทวดาทั่วไปนั่นแหละ นั่นแหละ แต่ว่าพวกนั้นเว้าบ่รู้เรื่องแล้ว คือบ่เว้า มันบ่มีหู พวกนั้นเป็นสัตว์ พุทธเจ้าหรือพระสาวก อรหันตสาวกทั้งหลาย บ่ไปโปรดเอาดอก พวกอรูปพรหมนั่นน่ะ เขาบ่สนใจ เพราะว่าอายุเขายืน อายุเขาเป็นอสงไขย และหลายๆ อสงไขยพร้อม เขา นั่นแหละที่ว่า ความสงบที่มีตัวตน ความสงบเป็นแบบอัตตา เพราะว่ามันสงบยาวนาน เพราะมันบ่ถอนออกมาเบิ่ง รู้จักบ่ล่ะ มันเกิดจากอำนาจแห่งสมาธิเบิดนั่นแหละ อิหยังก็ดี หรือว่าเฮาสิเพ่งในฌานใดก็ซ่าง มันเป็นเครื่องล่อให้เกิดจิตตั้งมั่น แต่ว่าในความตั้งมั่นของเขา ตั้งมั่นแบบเป็นโตเป็นตน ตั้งมั่นแบบปล่อย บ่ปล่อยบ่วางอะนะ เวลาทำสมาธินี่ กูอยากไปสงบแบบกูบ่รับรู้หยัง กูบ่สนใจหยังอะนะ บ่คือการทรงฌานเด้ บ่คือการทรงฌาน การทรงฌานนี่ ความคิดของเฮาเองก็สิสังเกตความคิดของเฮาเอง หรือเอิ้นว่าสติกำกับจิต ความคิดของเฮาสิกำกับความคิดของเฮาเอง เวลามันคิดนึกหาผู้นั้นปึ๊บ อ๋อ มึงไปแล้วเนาะ กลับคืนมา เนี่ย มึงคิดถึงผู้นั้นแล้วเนาะ เนี่ย กลับคืนมา นี่ มันก็บอกเจ้าของเองนั่นแหละ และทรงฌาน เรื่องเป็นทั้งวิปัสสนาและสมถะ สมถะและวิปัสสนา ตีคู่กันเลย คำว่าทรงฌานหรือเพ่งอยู่ในฌานก็ทำให้เกิดสมาธิ คือจิตตั้งมั่นเอง ถ้ามันตั้งมั่นอยู่แล้ว ทำให้เวลาสิ่งนั้นสิ่งนี้เกิดขึ้นปุ๊บ ถ้ามันคิดไป ถ้าจะเว้าเรื่อง เมื่อมันตั้งมั่นแล้วเอิ้นว่าขณิกสมาธิ ในขณะนั้น จิตตั้งมั่นในขณะนั้น ต่อมา ถ้ามันตั้งมั่นยาวนานเข้า อุปจาระหมายถึงว่ามีสิ่งใดสิ่งหนึ่งเกิดขึ้น มันคิดไปปุ๊บ ดึงขึ้นมา นี่แหละ จึงบอกว่าการทรงฌานหรือการเพ่งอยู่ในอารมณ์เดียว เวลาสิ่งนั้นสิ่งนี้เกิดขึ้น เฮาก็เลยรู้ทันความคิดของเฮาเอง เฮาก็เลยดึงมันมาไว้ในจิตหนึ่งคือเก่า ในความรู้สึกอันเป็นหนึ่งคือเก่า ให้ทุกคนพึงทำด้วยความมั่นใจในตัวเองเถอะ พวกที่เฮ็ดได้นั่นน่ะ อย่าปล่อยอย่าวาง อย่าไปหาคำตอบคำถามอย่างอื่นอีก อย่าไปหลงใหล อย่าไปค้นหาหม่องอื่นเลย บ่ต้องไปให้ผู้ใดมายืนยันตัดสินตนดอก คือเขาถามองค์นั้นสอนอย่างนั้นอย่างนี้จริงไหม แสดงว่าผู้นั้นเฮ็ดบ่ทันเป็น เข้าใจบ่ล่ะ ผู้นั้นบ่ทันได้รู้ตัวเองเลยเด้ อาจารย์นั่นสอนอย่างนั้น ผู้นั้นจริงไหม นะ ผู้มันบ่รู้บ่เป็น มันก็ตอบได้คือกันเด้บัดนี้ โอ้ย พวกนั้นตายแล้วไปเป็นพรหม หมดอายุพรหมแล้วลงนรกหมด ก็ว่าเด้ มันบ่ฮู้จักทรงฌานกับเข้าฌาน มันบ่ฮู้จักคำว่าแม้กระทั่งว่าสมาธิที่ติดความสงบอย่างเดียว บ่แม่นการถอยออกมาระยะหนึ่งเพื่อสิเห็นความคิดที่มันกำลังแล่นไป เนี่ย มันบ่ฮู้จักเด้ อันผู้ตอบมันก็บ่จัก คือมันเฮ็ดบ่เป็น อยากว่าล่ะ ที่เพิ่นว่าติดสมาธิจังซี่ ก็คือติดความสงบนั่นแหละ คำว่าติดสมาธินั่น พอแต่นั่งปั๊บลงนี่ อยากสงบแบบปึ๊บเข้าไป ตัดการรับรู้ในการรู้การเห็น ในการรับรู้ความรู้สึกทางกาย พวกนี้ ตัดความรับรู้ในการรู้สึกทางกาย ทางตา ทางหู ทางจมูก เบิดทุกอย่างในหั่น ขาดออกจากความรู้สึกทางกายทั้งโลกเลย มันสิไปอยู่ว่างๆ มันสิไปอยู่หม่องว่างๆ บ่มีแสงดอก แต่ว่ามันโล่งไปเบิด ถอนออกมาแล้วจังมาบอกได้ซื่อๆ เด้ เนี่ย มันก็ยังมีสัญญาอยู่ เห็นบ่ มันก็ถอนออกมาแล้วจังมาบอกได้ มันว่างแบบนี้แบบนี้ คือเฮาเว้าอยู่ตอนนี้นั่นแหละ เฮาก็เอาสัญญาของเก่าเฮานั่นแหละมาเว้าอยู่เดี๋ยวนี้ ตอนที่เว้าไปอยู่นี่ก็เว้าเอาความว่างที่มันเคยเป็นนั่นแหละมาเว้าอยู่นี่ มันก็ได้คือเก่ามันอยู่นี่แหละ นึกเดี๋ยวนี้ก็เป็นเดี๋ยวนี้ ว่างเดี๋ยวนี้ จังว่าล่ะ ที่ว่ามันนั่นแหละ นั่นแหละมันละสัญญาบ่ได้ เข้าใจบ่ล่ะ แล้วเอาความว่างๆ มา ติดสงบ หรือติดสมาธิที่เขาเจ้าเว้ากันนั่นน่ะ คือมันบ่รับรู้หยัง กูบ่จะฮู้บ่เห็นนำกู กูเบื่อเด้นี่ นี่ เห็นบ่ ยังเป็นตัวตน เห็นบ่ ก็รีบไปเข้าฌาน จักว่าล่ะ มันบ่คือทรงเด้ ทรงนี่มันสิอยู่ในเป็นผู้มีจิตหนึ่ง สติสัมปชัญญะรู้สึกตัวทั่วพร้อมทุกอย่างเด้ ถ้ามันคิดไปแล้วนี่ ดึงกลับขึ้นมาปั๊บโลด เห็นบ่ สติกำกับจิต จิตกับผู้รู้ ผู้รู้คือจิต สติกับผู้รู้กันเดียวกันอีก ใช้ศัพท์มันซื่อๆ เด้ เพื่อให้เกิดความเข้าใจ คิดไปละเนาะ นี่ก็ดึงขึ้นมาหาลมตั๊ว ถ้าคิดไป มันเพลินไปในการคิดนั่นๆ นี่ๆ แน่ เฮาก็คิดได้แล้วก็ดึงกลับขึ้นมา มาให้มันตั้งมั่นอยู่ในลมนี่แหละ ดูลมเข้าดูลมออก ก็เลยว่า เอาลมหายใจนั่นน่ะเป็นเครื่องล่อความคิด ให้รู้อยู่ในลมเข้า อยู่ในลมออก บัดนี้ เอาความรู้สึกในกายอันเกิดจาก อาการปีติที่เกิดในระหว่างกลางหน้าผากเฮาเอง กลางคิ้วเฮาเอง เป็นตัวเตือนความรู้สึกตัวเอง ตอนนี้เฮาอยู่ในความรู้สึกที่อันเป็นอุเบกขา เพราะว่าอยู่ในตัวเอง ถ้าตัวนี้หาย สังเกตตัวเอง โอ้ ไปคิดหาหมูหมากาไก่ ไปคิดหาผู้คนผู้นั้นผู้นี้แล้ว เนี่ย ดึงขึ้นมาลมใหม่ นั่นแหละ อยู่กับลม อยู่กับความรู้สึกด้วยตัวเอง สมาธิตัวนี้เป็นสมาธิเคลื่อนไหว เคลื่อนไหว เฮ็ดหยังอยู่ก็ซ่าง เพียงเฮาแต่บ่คิดบ่นึก แม่นขับรถอยู่จังซี่ปุ๊บ มันบ่คิดบ่นึก รู้จักบ่ล่ะ สมมุติว่าสิไปขอนแก่น มันวางไว้แล้วจุดหมาย ไปขอนแก่น แต่ว่าเดี๋ยวปัจจุบันอยู่ในขณะนี้นี่ เห็นบ่นี่ ปัจจุบันคือขับรถอยู่นี่ ติดสตาร์ทเครื่องปึ๊บปั๊บ ตาเพ่งไปข้างหน้า ความคิดก็อยู่ข้างหน้า รู้จักบ่ มันเกิดความรู้สึกที่พอใจและบ่พอใจบ่ได้ เพราะว่าเฮาบ่ได้ไปคิดถึงอดีต เมื่อบ่คิดถึงอดีตแล้วอนาคตก็บ่เกิด มันก็เลยว่าเป็นผู้มีสติรู้อยู่ในปัจจุบันขณะตรงหน้า อุณาโลมเกิดปั๊บทันทีเลย แน่ ก็ไปโลดบัดนี้ ภพเกิดบ่ได้ ถ้าเป็นแบบนั้น นั่นแหละทรง เห็นว่าแบบนั้น คนที่ฝึกไปแล้วสิเข้าใจ คนที่ขับรถอยู่เดี๋ยวที่มันเป็นก็ฮู้จัก สิเข้าใจคำนี้ สิเข้าใจความหมายนี้ สิเข้าใจความรู้สึกนี้ คนที่เฮ็ดเป็นแล้ว คนที่บ่ทันได้เป็นอาจสิคิดเอา อย่าเพิ่งคิด เดี๋ยวมันสิเป็นเอาเองของมันดอก เฮาจึงบอกว่าทุกคนน่ะนะ เริ่มต้นแรกคืออานาปานสติ คือรู้ลมเข้ารู้ลมออก เมื่อรู้ลมเข้าออกแล้ว ความรู้สึกอันที่เกิดจากกาย ก็คืออุณาโลมหรือกลางหน้าผาก เฮาก็สิรู้ไปในตัวของเฮาไปเรื่อยๆดอก รู้ไป เฮามีหน้าที่บัดนี้ รู้เฉยๆ รู้ว่างๆ รู้เปล่าๆ รู้จักบ่ รู้โดยบ่คิดแหม รู้หยัง รู้ลมกับรู้อุณาโลมนี่แหละ โดยบ่ต้องไปคิดหาเหตุผลหยังกับมันดอกนะ ทุกอย่างเกิดจากจิต จิต สติ ผู้รู้ ผู้รู้คือจิต ผู้จิตคือผู้รู้ ผู้รู้คือสติ อันเดียวกันเบิดเด้อ เว้นจากจิต คือปราศจากความคิดความนึก ภพเกิดขึ้นไม่ได้ ให้หมู่คนมั่นใจอยู่ตัวนี้โลด ฝึกด้วยตัวเองแล้วสิเข้าใจเองดอกนะ หมู่ภิกษุสงฆ์ทั้งหลาย มีเวลาเฮ็ดได้เบิดมื้อเบิดเว็นเบิดคืน แม่นอยู่ในฐานะท่องหนังสือมันก็ขึ้น แม่นบ่ล่ะ นี่ความคิดมันอยู่ในหนังสือนี่แหม อันนี้บทนี้ท่องบ่ทันได้ มันก็ท่องไป มันก็ขึ้นของมันดอก เนิบๆๆ จนขึ้น บางทีมันก็เข้าฌานไปเลยก็มี ปล่อย เฮามีหน้าที่รู้อยู่เด้ เข้า มันก็ออกมาเองของมันดอก แม่นบ่ล่ะ ออกมาเองก็ตั้งอยู่ในปัจจุบันขณะปั๊บ เมื่อกี้กูท่องเรื่อง กูท่องอันนี้ กูอ่านหนังสืออันนี้ เฮ็ดอันนี้ ก็เดินจงกรมอยู่ บาดมันสิเข้า มันก็เข้า มันเป็นหยังสิบ่เข้า เดินไปเดินมา บาดมันสิแข็งรับขึ้น เฮาก็แค่มีแต่รู้ไว้ซื่อๆ อย่าคิดแทรกแซงใดๆทั้งสิ้น ปึ๊บ มันก็เข้าไปของมันเลย ยืนย่องๆอยู่หั่นแหละ เป็นของมันเองดอก มันบอกว่า เฮามีหน้าที่รู้ รู้อยู่เฉยๆ รู้ว่างๆ รู้เปล่าๆ อยากบ่ เป็นจั่งซั้น เป็นไปเบิดนั่นแหละ ออกมาปุ๊บก็เดินต่อโลดแล้ว ก็ยังว่าอยู่ในปัจจุบัน เมื่อกี้กูเป็นหยังวะ เห็นบ่ สิหลายๆคน พอตามีหยังกระทบกระทั่งกันมาปุ๊บนี่ มันบ่ปล่อย มันบ่วาง มันดึงมาคิดปั๊บโลด รู้ไม่ปล่อย รู้ไม่วาง จักบ่อันนั้น รู้ มันบ่รู้เฉยๆ กระทบปั๊บปึ๊บ มันหยังนอนี่ เลยบ่ผ่านจักเทื่อ ส่วนมากมันคิดหาแต่เหตุผลซะก่อน รดน้ำต้นไม้ ปลูกต้นไม้อยู่ เฮ็ดได้เบิดนั่นแหละ นั่นแหละ นั่นว่าแต่ละคนฝึกให้มันคล่อง ให้มันชินตั๊ว มันสิไปไส บาดสิตายก็ต้องแล่นเข้ามาหาลมหายใจคือเก่า แต่คนชินแล้วแหม บ่ไปไสเด้ นั่นแหละ เฮาสิไปพึ่งผู้ใด บ่มีผู้ใดมาละกิเลสให้เฮาได้เด้อ บ่มีผู้ใดมาควบคุมความคิดเฮาได้ เฮาต้องควบคุมตัวเอง บ่มีผู้ใดมาละกิเลสให้เฮาได้ นั่นแหละ เฮาต้อง คำว่าละนี่ คือมารู้อยู่กับลมกับตัวนี้พอ ละมันเป็นแค่คำเว้าเพื่อให้เกิดว่าละซื่อๆ ละคือบ่คิด จักว่าละ ละคือบ่คิด นั่นแหละ คำว่าปัญญาเนี่ยแปลว่าความรอบรู้ในกองสังขารซื่อๆเด้ รู้แล้วไปเกิดใหม่ ทั้งเบิดคืออสังขตะ เป็นผู้ไม่คิดไม่นึกไม่ปรุงไม่แต่ง ในสิ่งทั้งหลายทั้งปวงที่เกิดขึ้น เข้าใจบ่ล่ะ เข้าใจบ่ล่ะนี่ คำว่าธรรม อสังขตธรรม เป็นผู้ไม่คิดไม่นึกในสิ่งทั้งหลายทั้งปวงที่เกิดขึ้นกับเราเองแหละ กระทบ กับเฮาเอง แต่เฮาบ่คิดบ่นึก นั่นแหละ เป็นจั่งซั้น คือเวลาเฮาหนาว อุ้ย หนาวแท้ ก็คิดฮอดน้ำอุ่น นั่นเกิดแล้ว เข้าใจบ่นี่ เวลาหนาวเนี่ย หนาวโพด กูอยากได้อากาศส่ำนั้น เกิดแล้วเด้ คิดแล้ว จักบ่ล่ะ บัดนี้ฮ้อนโพด กูอยากได้หน้าหนาว มันก็เกิดคือกัน นั่นแหละ เป็นจั่งซั้น คิดน้อยเกิดหลายเด้ สิบอกให้ ถ้าได้เกิดแล้วยาวไปเลยเด้ นั่นแหละ ทุกคนมั่นใจในตัวนี้เด้อ ไผก็ดี บ่มั่นใจก็ซ่างดอกหวา เฮาก็เว้าให้ฟังซื่อๆ แล้วแต่ไผแต่มันโลด เว้าบ่งึดบ่งอผู้ใดอีก เนาะ จั่งซี้ มาฝึกเอาตั๋ว ของมันฝึกให้กันบ่ได้ มีแต่บอกนะ ศีลก็เอาให้กันบ่ได้ ความสงบเอาให้กันบ่ได้ ความคิดก็บังคับกันบ่ได้เด้อ เฮ็ดเอาเองเด้อ นั่นแหละ คือเฮาเว้าย้อนทวนหลังบัดนี้ สมัยเฮาเริ่มคิดนึก สงสารพ่อ สงสารแม่ สงสารพี่น้องในท้องเดียวกัน สงสารญาติพี่น้อง ตระกูลทั้งพ่อ ตระกูลทั้งแม่ สงสารไปเบิด บัดเฮามาคิดว่า การสิเฮ็ดให้ผู้อื่นมีความสุขได้ ตั้งแต่ก่อนเฮาเข้าใจว่า กูอยากให้เขามีทุกอย่าง มีรถ มีบ้าน ยศถาบรรดาศักดิ์ มีความสุขทางรูปรสกลิ่นเสียง สุดท้ายแล้วเฮามารวมตรงว่า เอากิเลสให้คน ให้เท่าไหร่เท่าไหร่ก็ไม่พอ แม่นบ่ล่ะ เพราะความรู้สึกและความคิดนึกของเขานั้นเต็มบ่เป็น พอบ่เป็น นั่นแหละที่เป็นหยังพระพุทธเจ้าจั่งสละราชบัลลังก์จักรพรรดิออกไปบวช ขุมทองเพิ่นมีแต่ขุมบักใหญ่เด้ สหชาติเกิดพร้อมกัน ในวันที่ประสูตินะ รู้จักบ่ล่ะ รู้จักสหชาติบ่ สักที มีสหรัฐ มีหยังแน่ พวกสหประชาชาตินั่นนะ มีประเทศใดแน่ 25 ประเทศบ่ บ่จักดอกบักห่านี่ สหชาติแปลว่าสิ่งที่เกิดขึ้นพร้อมกัน กับมหาบุรุษโพธิสัตว์เฮา นางพิมพาเกิดพร้อมกัน พระอานนท์เกิดพร้อมกัน อนุทายีอำมาตย์ นายชนะ มากันตกะ ต้นโพธิ์ จักบ่ล่ะ และขุมทองทั้งสี่ เกิดพร้อมกันกับเพิ่น ขุมหนึ่งๆ มีความลึกเท่าใด 25 โยชน์ทอง กว้างครึ่งโยชน์ ครึ่งโยชน์มีเท่าใด เอา นี่เสียนครึ่งโยชน์มีเท่าใด โยชน์หนึ่งมีจักกิโล โยชน์ 16 กับครึ่งหนึ่งมันเท่าใดซั่น 15 ว่าซั่น โอ้ย เนี่ย เบิ่งมันแต่ศูนย์คือหยังเด้ 16 กับ 15 สิครึ่งหนึ่งได้จั่งใด ฮิปโป ครึ่ง 15 เพิ่นว่า จั่งซั่นเหรอ ก็บวกกันให้มันเจ็ดครึ่งเลยเนาะ จั่งซั่นเลย นั่นแหละ ทองทั้งเบิดแม้ทั้งสี่ขุมนี่ ไปเอามาเท่าใดเท่าใดก็ผุดขึ้นมาได้ ทั้งๆ ที่สามารถเอาทองคำนี่ ให้กับญาติพี่น้อง ให้กับคนทั้งโลกนี่ เบิดบ่เป็นพร้อม เมื่อเพิ่นระลึกเบิ่งแล้ว เพิ่นก็เลยว่าบ่อาจสามารถสิเติมเต็มคนได้ แล้วคนก็สิบ่พ้นทุกข์ได้อีก ยิ่งให้เท่าใดยิ่งมีความโลภมากเท่านั้น เพิ่นก็เลยสลัดสละออกเลย ขุมทองทั้งสี่นี่ กว้างยาวบ่เสมอกันเด้ บางขุมมันกว้างกว่านั้นอีกเด้ บาดนี้ ตัวหนึ่งอันครึ่งโยชน์ แต่ว่าลึก 25 โยชน์ เข้าใจบ่ ทองที่สิผุดขึ้นมา ตัวหนึ่งเต็มโยชน์ เข้าใจบ่ล่ะ มันเต็มจาก 16 กิโลน่ะ กว้าง 16 ยาว 16 ลึก 16 อีกตัวหนึ่งเป็นแบบนั้น เป็นจั่งซั่น เบิดบ่เป็น เพิ่นมาระลึกว่าสิเฮ็ดให้คนมีความสุขได้ เพิ่นมาระลึกว่าสิเอาตัวนี้ไปให้เขา เพิ่นเลยว่า ขึ้นชื่อว่าตัณหา หาต้นไม่ได้ หาปลายไม่มี หาที่สุดก็ไม่ได้ ให้ความพอใจกับบุคคลผู้ใดผู้หนึ่ง อันเป็นเรื่องของตัณหา บ่อาจสามารถที่จะเฮ็ดให้คนพ้นทุกข์ได้ เพิ่นจึงนำความจริง คือธรรมะนี่แหละ ความจริงของหมู่สัตว์ทั้งหลายที่เวียนว่ายตายเกิดมาแสดงให้บุคคลผู้นั้นทำเอาเอง แม่นบ่ล่ะ เพราะบ่มีผู้ใดสิบังคับความคิดของไผได้ ว่าเจ้าจงพอ บังคับให้มันพอ มันบังคับบ่ได้นี่ ความคิด แม่นบ่ล่ะ กายนั่นมันถึงสิผูกไว้ หรือขังไว้ในที่กรงขัง แต่ว่าบ่อาจสามารถขังใจได้ นั่นแหละ เป็นจั่งซั้น ถึงคนทั้งหลายปากสิเว้าอย่างหนึ่งก็ซ่าง แต่ว่าใจนั่นน่ะ มันเป็นอีกแบบหนึ่ง นั่นแหละ สิ่งที่ตั๋วเจ้าของบ่ได้คือความลับภายในใจเจ้าของเอง รู้จักบ่ล่ะ คือเพลงเหรอ นั่นแท็กซี่ มีความลับซ่อนอยู่ภายใน รู้จักบ่ล่ะ มีความลับซ่อนอยู่ในใจ ที่บอกใครไม่ได้ รู้จักบ่ล่ะ เพลงนี้ เพลงแท็กซี่ตัวนั้น แท็กซี่ มึงทันอยู่บ่เดี๋ยวนี้ โอ้ กูกายซั่น มึงทันอยู่แต่กูกายแล้ว จักว่า มีความลับซ่อนอยู่ภายใน มีความลับอยู่ซ่อนอยู่ภายในใจ ที่บอกไผบ่ได้ คือตัณหาน่ะ รู้จักบ่ล่ะ นั่นแหละ ถ้าบอกไผบ่ได้ ก็บอกตัวเองตั๊ว ถ้ามึงยังคิด มึงก็ยังเกิด ใช่บ่ล่ะ คนเฮาทุกคนเคยทำผิดมาทั้งเบิดนั่นแหละ แต่ว่าในความผิดน่ะมันเปิดเผยบ่ได้ เลยบอกว่ามีความลับซ่อนอยู่ในใจ จักบ่ล่ะ ที่เปิดเผยไม่ได้ ถ้ามันเปิดเผยบ่ได้ก็ยอมรับในตัวเอง เมื่อยอมรับในตัวเองแล้วก็ดัดฝึกหัดตัวเอง ยอมรับตัวเองต่างหากล่ะ มันจั่งสิฝึกหัดตัวเองได้ จักบ่ล่ะ นั่นแหละ ผมบอกทุกคนว่า ทุกคนอยู่กับเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ แล้วเฮาสิฮู้ทุกอย่างนั่นแหละ แต่ว่าไม่เป็นสักอย่างในสิ่งที่รู้ จักบ่ ไม่คิด ไม่นึก ความรู้สึกเกิดบ่ได้ วิญญาณถูกดับไป ความคิดบ่ปรุงบ่แต่งแล้ว มันสิเอาหยังมาเกิดเดี๋ยวนี้ เข้าใจบ่บาดนี้ ง่ายบ่ หั่งยากเนาะ เฮ็ดอยู่แค่นี้แหละ ฝึกหัดปฏิบัติ อยู่กับลมหายใจ อยู่กับความรู้สึกเท่านี้แหละ บ่เกิด เอา สมาทาน บันทึกไว้แล้วเนาะ ตั้งใจฟังเด้อ การปฏิบัติธรรม หรือว่าการรู้ธรรมเห็นธรรม หรือบรรลุธรรมนั่นน่ะ บ่ได้เกี่ยวกับอายุเด้อ บ่ได้เกี่ยวว่าคนที่เกิดก่อนอายุมากกว่าสิรู้เด้ หนากว่าก็มี กิเลสตัณหาหนายิ่งกว่าคนเกิดใหม่ก็มีเด้อ นั่นแหละ จึงว่าการปฏิบัติธรรมต่างๆ ต้องยอมลดมานะทิฏฐิ ความถือตนถือโต ความถือว่าตัวเองเกิดก่อน ความถือว่าตัวเองเข้าวัดก่อน ในความถือหลายๆ อย่างลดลงมา แล้วก็ต้องลดว่าเจ้าของเป็นผู้รู้พร้อม ลดว่าน่ะ ได้ยินได้ฟังมามาก อ่านมามาก จำได้มาก จั่งซี้ ลดลงมา หรือถิ่มไปเลยซะด้วยซ้ำไป บ่แม่นแต่ว่าลดลงมา เพราะความรู้จำกับความรู้จริงมันคนละอย่างกันนะ เฮาคิดว่าเฮาจำได้มาก แล้วเป็นผู้รู้ธรรมมาก บ่แม่นแบบนั้นเด้อ จำได้มาก ยิ่งมีมานะทิฏฐิมาก ยิ่งเอาความรู้ที่จำได้เนี่ยไปหาข่มคนมากพร้อม ที่จริงมันต้องละสิ่งทั้งหลายเหล่านั้นออกหน้าเด้ ตัวที่มันรู้ธรรมเห็นธรรมจริงๆ นั่นน่ะ ก็คือตัวรู้อารมณ์ต่างหากล่ะ อันใดละอารมณ์ได้ ความพอใจกับบ่พอใจได้ อันนี้ต่างหากตัวละกิเลสมันแท้ๆ มันนั่นน่ะ บ่แม่นเอาความรู้จำ จดจำมา ได้มามากๆ บ่แม่นว่าเอา ป.ท. นั่น ป.ท. นี่นะ บ่แม่นว่าเอาจบอันประโยคนั่นประโยคนี้ หรือว่าทำตรี ทำโท ทำเอกนะ บ่มีความหมาย นี่ก็จบมาหลายใบแล้ว อันซ้ำทำตรีโทเอกนะ เก้าใบแล้ว ทำเอกก็เลย ตั้งแต่บวชเณรอยู่พุ้นนะ ยังบ่ได้บรรลุหยังเลย จักว่าล่ะ ป.ท. มันก็เลยพุ้นล่ะ บ่ต้องห่วงดอก มันก็เลย นั่นน่ะ จั่งว่าพวก อย่าเข้าใจว่าตัวเองเกิดก่อน รู้กว่า เด็กน้อยส่ำนี้สิมารู้อิหยังปานนี้ บ่แม่นเด้อ บ่ซั้นเณรสิบรรลุธรรมได้บ่ เณรสิบรรลุอรหันต์ได้บ่ ถ้าว่าเขาเกิดทีหลัง แม่นบ่ อย่าเป็นเถรใบลานเปล่า โปธิตะ จดจำคำสอนพุทธเจ้าได้มาก เป็นครูเป็นอาจารย์หมู่ แต่ว่าละอารมณ์ความรู้สึก ความพอใจและบ่พอใจบ่ได้ ละสังโยชน์ 10 ก็บ่ได้ นั่นแหละ ที่พระพุทธเจ้าเพิ่นทรมานสามเณรน้อยๆ ผู้หนึ่ง สุมนะสามเณร เป็นลูกศิษย์ของโปธิตะ โปธิตะนี่เอิ้นว่าเถรใบลานเปล่า จื่อจำได้มาก จดจำได้มาก มีลูกศิษย์ลูกหามาก แต่ว่าลูกศิษย์ลูกหาเขาทำตามคำสอนติ เขาคันบรรลุธรรมติ บัดนี้ สุมนะสามเณรบรรลุเป็นพระอรหันต์ มื้อหนึ่งพระพุทธเจ้าเพิ่นสิทรมานโปรดจิตตะ บอกว่ามื้อนี้อยากละ บอกสามเณรน้อยๆ สุมาณะสามเณร เธอจงไปนำเอาน้ำแห่งสระอโนดาตมาให้เราตถาคต เนี่ย ตถาคตจะบ้วนปาก รู้จักบ่สระอโนดาตอยู่ไส อยู่สวรรค์ชั้นดาวดึงส์พุ้นเด้ สามเณรสุมาณะถือบาตรได้ก็เหาะขึ้นไปเลย จั่งซั้นแหล้ว ไปถึงก็พญานาคมันมาคุม มันมาลัดทาง บ่แม่นมันมาคุมไว้ มันมาลัดทางไว้นี่ เหยียบหัวพญานาค น้ำนั่นแปดขึ้นมาก็เอาบาตรตรงใส่ก็ลงมาถวายพุทธเจ้า จั่งซั้นแหละ บัดนี้พุทธเจ้าก็ถามโปธิตะ เราต้องการน้ำล้างหน้าที่สระอโนดาต ซึ่งลึงไปบ่เป็น เห็นบ่ล่ะ บ่มีฤทธิ์ บ่มีเดช บ่มีความรู้ บ่มีญาณ มีแย้นอีหยัง นั่นแหละ เป็นอาจารย์หมู่เด้นั่น แล้วพวกเฮายังว่าลดลงมาแหน่ ถิ่มเลยพุ้นล่ะ บ่ว่าแต่ลด อันแนวความรู้กูไปจำมานี่ ใช้บ่ได้ เพราะยังคาศูนย์อยู่ ยังคาโมโห หนึ่ง แล้วก็ยังคาถือว่าสาเด็กน้อยส่ำนี้สิมาสอนหยังได้ บ่แม่นเด้อ สิบอกให้นะ ในที่สุดแล้วคือจั่งนั้น บัดนี้ก็ สุมาณะ สามเณร ตถาคตต้องการน้ำล้างหน้า ก็วึดขึ้นไปเอาอีกได้คือเก่านี่แหม มันต่างกันเด้ นั่นอาจารย์เด้นั่นน่ะ สุดท้ายแล้วพุทธเจ้าถามข้ออรรถข้อธรรม ถามคำถามปุถุชน ปุถุชนก็ตอบได้โดยปุถุชน ถามคำถามอริยะโดยโสดาบันขึ้นไป ถามโปธิตะก็ตอบบ่ได้ ถามไปเรื่อย สกิทาคาก็ตอบบ่ได้ อนาคาก็ตอบบ่ได้นะ จนถึงอรหันต์ก็ตอบได้นะ เบิดทิฏฐิ เห็นบ่ล่ะ ก้มหน้าเศร้าหมองต๊อกซอกลงมา แล้วเธอรู้อะไรมั่งนี่เนี่ย เห็นบอกว่าพระพุทธเจ้าสิว่า สุดท้ายแล้วก็ต้องยอมเด้บัดนี้ บ่ยอมบ่ได้ ก็เลยเพิ่นเอิ้นว่าเถรใบลานเปล่า เปล่า ได้ประโยชน์มากๆ เลยที่เธอกระทำมาเช่นนี้ มีแต่มานะ มีแต่ทิฏฐิ เข้าใจว่าตัวเองเป็นอาจารย์ผู้อื่นได้ แต่ว่าตัวเองบ่อาจสามารถละสังโยชน์ตัวเองได้ สักกายทิฏฐิตัวหนึ่งยังเต็มหัวใจ นั่น ถือตนถือโต คำว่าสักกายทิฏฐิ ถือตนถือโต ถือว่าเจ้าของเป็นครูอาจารย์ บ่ยอมก้มให้ไผ จักว่า เมื่อบ่ยอมก้มให้ไผแล้ว เวลามีปัญหามาก็แก้ตัวเองบ่ได้นี่ จั่งซั้นแล้ว เวลาพระพุทธเจ้าใส่ไปเอาน้ำมาบ้วนปากมั่ง ใส่ไปเอาน้ำมาล้างหน้ามั่ง ไปบ่เป็น บ่ได้ ละอารมณ์แห่งสักกายทิฏฐินี่ มีความรู้สึกว่าอย่างไรเนี่ย มิด บ่ฮู้จัก ละรูปราคะคืออะไรเนี่ย ตอบได้อยู่อันตัวหนังสือ แต่ว่าเพิ่นบ่ให้ตอบตัวหนังสือ เพิ่นด่าเปี้ยงไปศูนย์พึดขึ้นมาทันที นั่นแหละ รูปราคะ อรูปราคะ มันละบ่ได้ ยังมีความยินดีพอใจในรูป รส กลิ่น เสียง สัมผัส และอารมณ์อยู่ ละบ่ได้ สุดท้ายแล้วกัน พุทธเจ้าทรมานเด้ ผู้ใดสิรับสอนโปธิตะได้ บ่มีผู้ใดรับ เขาหน่าย จักบ่ล่ะ เขาหน่าย แต่ละองค์ แต่ละองค์เพิ่นเบื่อหน่าย ก็เลยว่า สุมาณะสามเณร เธอจงรับเอาโปธิตะ ไปฝึกไปหัดมั่ง นั่น เป็นจั่งซั้นเด้บัดนี้ นั่นแหละ สุมาณะสามเณรเพิ่นเก่งเด้ เณรเด้นี่ จักบ่ แต่ว่าผู้สอนให้บรรลุอรหันต์ได้ แต่ว่าเขาเจ้าปฏิบัติเด้ ก็คือโปธิตะนี่เป็นอาจารย์ของสุมาณะสามเณร แต่ว่าสุมาณะสามเณรบรรลุพระอรหันต์ เธอกระทำได้ไหมนะ พุทธเจ้าถามสุมาณะสามเณร แล้วแต่บัญชาของพระองค์นะ สุมาณะสามเณรก็เลยรับเอา รับเอาแล้วเธอจะทำเช่นไรนี่ เพิ่นก็บ่บอก เพิ่นสิโละ เพิ่นสิถอดมานะทิฏฐิของคน เพิ่นบอก ท่านอาจารย์ จงเดินลงน้ำ ก็ได้ย่างติ ว่าซั่นพุทธเจ้าฮ้าย เห็นบ่ล่ะ ลดมานะทิฏฐิลงเด้ เดินลงน้ำก็เดินลงน้ำ เดินเข้าพุ่มหนามก็เดินเข้าพุ่มหนามเด้ จงไปโดดหน้าผาตายเดี๋ยวนี้จั่งซี้ก็ไปเด้ นั่นเห็นบ่ นั่นละละสักกายทิฏฐิ โดดหน้าผาตายนั่นแหละ แต่ว่าเพิ่นบ่ให้โดดดอก เพิ่นทรมานเบิ่งดูสิยอมจริงบ่ เนี่ย นั่นแหละ บรรลุโสดาบันขั้นต้นแรก จั่งซั้นแหละ เอ้า ตายก็ตายไว้กู เกิดมาพระศาสดาก็ตำหนิแล้วว่า ภาษาคงแก่เรียนซื่อๆ บ่สามารถที่สิบรรลุอิหยังได้เนี่ย ตายก็ตายว่า นั่นแหละละ รู้จักบ่ล่ะ ถิ่มแล้วนะ จั่งซั้น มันบ่ได้ไปยากปานใดดอก จั่งว่าพวกอัน อย่าเอาความรู้จำนั่นมาเถียงเขาหลาย เขาเก่งกว่านั้นอีก เขาจำกว่านั้นอีก จนว่าเขาละความรู้จำทั้งหลายแหล่นั่นแหละ แล้วเขาจั่งน้อมเข้ามาเบิ่งความรู้สึกของเจ้าของเอง น้อมเข้ามาเบิ่งความรู้สึก เวลาใดขณะใด ถ้ามีคนย้อง ดีใจ แล้วก็ยกอ้างว่าเจ้าของเก่ง จำได้ดี ถ้าเขาด่า สูน โมโหขึ้น ยกอ้างอันนั้นอันนี้ขึ้นมา ว่ากูไปมาเบิดแล้ว กูเห็นมาเบิด หม่องใดก็ได้ ก็ว่า หม่องหั้นกูก็สร้าง หม่องนี้กูก็สร้าง เห็นบ่ล่ะ บ่ได้เข้าใจอิหยังเลย เราทำเพื่อละ เราไม่ได้ทำเพื่อเอาเด้ เราทำเพื่อให้เห็น เห็นหยัง เห็นอารมณ์ความรู้สึกเจ้าของ อารมณ์ความรู้สึกเป็นตัวภพ ภพได้เกิดขึ้นแล้วทันทีเด้นะ เฮาบ่ทันได้เสี้ยวอิหยังมันเลยเด้ อันหลายๆ คนที่ไปฝึกหัดหม่องนั้นหม่องนี้มา บ่แม่นไปจำมาเว้าได้หลายซื่อๆ เด้ นั่นแหละ ถ้าสิเว้าปฏิจจสมุปบาทจั่งซี้ แล้วบ่ฮู้จักโดยเบื้องลึกภายในโดยความรู้สึกมันซ้ำ แม่นหยังบุ สายเกิดเป็นแบบนี้ สายดับเป็นแบบนี้ ปัจจัยาการ 12 บ่จัก กรรมวัฏ กิเลสวัฏ วิบากวัฏ บ่ฮู้จัก อาการปริวัติ 12 อย่าง จักแม่นหยังบ่รู้จัก แต่ว่าหั้นเข้าใจว่าเจ้าของรู้นั่น เว้าส่ำนี้ก็ยังบ่รู้เด้นี่ แล้วกำลังให้ความรู้ไทบ้านคำแก้ว รู้จักก็ล่ะ ลดลงมา อย่าถาม อย่าถาม อย่าซอกๆ แซกๆ ว่าเจ้าของรู้ เพราะว่าเจ้าของน่ะบ่มีเครื่องอยู่เลย บ่รู้จักเลยเด้นั่น การทรงฌานเป็นจั่งใด การเจริญฌานเป็นจั่งใด การเจริญสติปัฏฐานสี่เป็นจั่งใด บ่มีเครื่องอยู่แห่งใจ บ่มีวิหารธรรมนะ นั่นแหละ ถ้าเด็กน้อยเขาฝึกให้ เขาบ่ได้เด็กน้อยเด้นั่นนะ เขาบ่ได้เด็กน้อย เจ้าของเองยังสิกลับคืนมาเกิดอีกอยู่ แต่ว่าเขาบ่มาก็แล้วกันนา เขาบ่มา ถ้าพวกเจ้ายังเกิดอยู่ พวกเจ้าก็ยังเด็กน้อยไปเด็กน้อยมาอยู่พอส่ำนั้นแหละ แต่พวกนี้เขาบ่มาก็แล้วกันนา ในสามสี่คนเขานี่ นั่นแหละ ยอมเขา ถ้าสิฝึกนำเขาเด้อ ให้มีเครื่องอยู่เด้ ให้ทรงฌานเป็น ให้มีวิหารธรรมเด้ วิหารธรรมเนี่ยเป็นเครื่องอยู่แห่งใจ เป็นเครื่องอยู่ของความรู้สึกของเฮา เป็นเครื่องสังเกตความคิด มันคิดไปปั๊บ ดึงขึ้นมาหาลมหายใจ คิดไปอีกแล้ว หาคนที่รัก หาคนที่เกลียดเนี่ย เดี๋ยวก็ไปหาสัตว์เลี้ยง เลี้ยงหมา เลี้ยงไก่ เลี้ยงเป็ด เดี๋ยวก็ไปหาไฮ่หานา หาต้นไม้ หานั่นหานี่ นี่แหละหม่องตัวพาเกิดคือจิต จักว่าจิตก็คือความคิดนั่นแหละ จิต เมื่อมีความคิด คิดถึงไฮ่ถึงนา มโนก็พาปรุงแต่งนึกจินตนาการว่าสิเฮ็ดแบบนั้น ปรับแบบนี้ วิญญาณเกิดความรู้สึก เห็นบ่ เกิดความรู้สึกพอใจมั่ง บ่พอใจมั่ง นั่นแหละภพมันเกิด ถ้าสิเว้าตามบาลีก็เรียกว่า ตัณหาสาม อุปาทานสี่ นะ เมื่อมีความอยากก็ต้องมีความคิด เห็นบ่ นั่นแหละความคิดล่ะ จิตก็เลย จั่งมาทิฏฐุปาทาน เอาความคิดเห็นตัวเองเป็นใหญ่ เนี่ย สีลัพพตุปาทาน จากการได้ยินได้ฟังได้รู้ได้เห็นได้เคยกระทำมา กามุปาทาน ตามความที่ตัวเองพอใจที่จะทำ เห็นบ่ ทิฏฐุปาทาน แล้วก็อย่างอัตตวาทุปาทาน แสดงความรู้สึกของตัวเองขึ้นมา จากความรู้สึกเจ้าของ นั่นแหละ นี่แหละ เอิ้นว่าความรู้สึกก็เลย เอิ้นว่าอุปาทานสี่ก็เลย ตัณหาสาม อุปาทานสี่ อันนี้แหละ นี่ภาษาบาลี เฮาบ่เข้าใจ อันนี้ข้อยเว้าภาษาง่ายๆ แล้วเด้นี่ เอาออกจากความรู้สึกที่มันเป็นเด้นี่ บ่ได้เว้ายากจักเม็ด บ่ได้แปลอีกเด้นี่ สูนบ่ สูนพึกขึ้นมา นั่นล่ะภพเกิด นั่นล่ะนิรยคติภพ ตายตอนนั้น ใจขาดตอนนั้น ลงนรกเลย มันบ่ได้ไปผ่านหม่องอื่นเด้ ลงเลย เจ้าของพาลงเองเด้ บ่มีผู้ใดมาพาเฮาได้เด้ โตเฮาเองเด้ต่างหาก อะไรจั่งว่าอยากให้ฝึก จั่งใดก็เป็นคนที่เคยมีบุญคุณต่อข้อยอยู่แล้วนะ บ่ผู้หนึ่งเลี้ยงกับผู้หนึ่งเลี้ยงอยู่ในหั่นแหละ บางทีก็ไปหาลักเอาของเขามากินก็มี เลยอยากให้ได้ เข้าใจบ่ล่ะ อย่าถาม อย่าซอกแซก เฮ็ดนำเขาเลย วางถิ่มให้เบิด เขาบอกว่าให้เฮ็ดแบบนี้ ก็เฮ็ดตามเขา หายใจเข้าแบบนี้ หายใจออกแบบนี้ ความรู้สึกสิเกิดขึ้นแบบนี้ แบบนี้ อันนี้ละเอิ้นว่าทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่ แล้วเขาก็สิบอกขั้นต่อไป เฮ็ดแบบนี้เด้อ แบบนั้นเด้อ บ่แม่นเอาความรู้ที่ไปจำมาเด้ ความรู้จำกับความรู้จริงมันคนละโลกเด้ มันหันหลังให้กันเด้อ มันแม่นธรรมดาเด้ ถ้ารู้แจ้งแทงตลอดแล้วนี่ มันจั่งเข้ามาประมวลหรือสรุปลงเป็นข้อเดียวกันได้ และเฮ็ดบ่ได้จักคน เขาว่า แม่นบ่ล่ะ บ่ตาเขาว่าดอกก็รู้คือกันนั่นแหละ เฮ็ดบ่ได้ เลยอยากให้ฝึก อยากให้ได้ ให้มันมีเครื่องอยู่ในตัวเองแน่ ทรงฌาน เจริญฌาน เจริญอานาปานสตินี่แหละ ปัฏฐานสี่คักๆ นี่แหละ นี่เด้ องค์แห่งการตรัสรู้คือโพชฌงค์เจ็ดคักๆ นี่แหละ นี่หมู่ภิกษุพวกนักบวชก็คือกัน ให้มีวิหารเป็นเครื่องอยู่ของเจ้าของเอง ให้อยู่ในลมหายใจ ให้อยู่ในการวางจิตเป็นอุเบกขาให้ได้ ยืนเดินนอนนั่ง คุมอยู่ในนี่แหละ ในวิหารธรรมเจ้าของที่เจ้าของสร้างขึ้นมาเองแหละ อันแหละ สวรรค์นรกบ่มีผู้ใดพาไปเด้ มีแต่เฮาเอาเอง เฮ็ดเอาเองเด้ อย่าคิดเด้ว่ามันบ่มี มันมีอยู่เด้อ นั่นแหละ อยากรู้อิหยังก็รู้ตอนเป็นนี่ บ่แม่นไปรู้ตอนตายเด้ คนเฮามันสร้างภพขึ้นไว้ก็สร้างตอนเป็น ตอนมีชีวิตอยู่ ตอนคิดอยู่ ตอนโมโหอยู่ ตอนดีใจอยู่นี่เด้ นั่นแหละ ถึงว่าเฮาทำบุญ ทำบุญนั่น ใส่แต่ชื่อว่าบุญ แต่ว่าบ่ฮู้เด้ว่าเจ้าของนั่นเอาไปทำทานแลกของ ทำบุญเพิ่มบาป บ่มีการละบาป บ่มีการละความเห็นในจิตของเจ้าของเอง บ่รู้ ใจเป็นใหญ่ ใจเป็นประธานเด้อ สำเร็จได้โดยใจ ทุกสิ่งทุกอย่างเกิดจากใจ ดับก็ต้องดับที่ใจ ความคิดนั่นแหละ บอกง่ายๆ ว่าความคิดนั่นแหละ คิดฮอดบ้านเดี๋ยวนี้ก็ฮอดเดี๋ยวนี้ เป็นห่วงบ้านเดี๋ยวนี้ คิดนึกอยากปรุงแต่งนั่นนั่นแนวนี้ เกิดเดี๋ยวนี้ ตายลงเดี๋ยวนี้ ปึ๊บ ไปเลยเดี๋ยวนี้ แล้วมันบ่ได้แม่นว่าตายก่อนจั่งไปเด้ ภพมันสร้างไว้ตอนที่ยังเป็น ยังมีชีวิตอยู่ อารมณ์เป็นเครื่องรองรับ ความรู้สึกที่พอใจกับบ่พอใจนั่นแหละ นี่แหละภพ ความรู้สึกนั่นแหละ รู้สึกว่ากูซังอีนี่เด้ บักห่านี่เด้นี่ นั่นแหละภพมันสร้างตอนนี้ มันฝังไว้ในความรู้สึกอันนี้ ละบ่เป็น จึงบอกว่าให้ทุกคนหาเครื่องอยู่ เพื่อจะสังเกตความคิด เครื่องอยู่ก็คือลมหายใจนี่ จุดอุณาโลมนี่ เอาปีติ ปีติที่เกิดระหว่างกลางคิ้วก็เลยเอิ้นว่าอุณาโลม มาเป็นเครื่องอยู่คอยสังเกตความคิดเจ้าของ บ่ให้มันไปพุ้นไปพี้ มันไปแล้วก็รู้ทัน ดึงขึ้นมาไปก็รู้ทัน ดึงไปดึงมามันก็รู้ทันตัว บัดนี้ก็มีแต่รู้กับรู้อย่างตัวเดียวตัว มันก็รู้โดยปล่อย รู้โดยวางตัว คือถามเขานั่น ทำงานกับความว่างเป็นหรือยังนี่ เขาบอกว่าเป็นแล้ว นั่นแหละ ถ้ามันตายตอนมันว่างเนาะ แม่นสิเฮ็ดงานอยู่ก็ซ่าง ใจขาดตอนนั้นพึบ บ่ต้องกลับมาเกิด นั่นแหละมันว่าง ว่างจากสิ่งที่มีอยู่ ว่างจากสิ่งที่เห็นอยู่ เฮ็ดจั่งใดมันสิได้ตลอดกาลยาวนานเท่านั้นแหละ เฮ็ดไปเท่าตาย ตายจิตสุดท้าย โดยบ่มีอิหยังเข้าไปคิดนึกถึงเลย นั่นแหละนิพพานเป็นจั่งซั้น บ่แม่นของยากเด้ อยู่ในฮูดังนั่นแหละ ทุกคนหันเข้ามาเบิ่งฮูดังเจ้าของ เบิ่งความรู้สึกเจ้าของ โดยอาศัยลมนั่นแหละ เพิ่นก็สอนอานาปานสติคักๆ นั่นแหละ รู้อยู่กับลม ทำความรู้สึกให้เกิดขึ้น จึงว่าสติสัมปชัญญะ รู้สึกตัวทั่วพร้อมทุกขณะ ถ้าทุกขณะแล้วก็เป็นปัจจุบันนขณะอีก สติก็คือลมเข้าลมออก ปัจจุบันก็คือลมเข้าลมออกนั่นแหละ ทำการทำงานอยู่ก็ซ่าง อยู่กับความว่างได้ เพราะว่ามันไม่คิด มันไม่นึก ถ้าบ่คิดบ่นึกแล้ว ความรู้สึกอันเป็นที่ว่าพอใจและบ่พอใจเกิดบ่ได้ นั่นแหละนิพพานเป็นจั่งซั้น ดับแบบนั้น นิพพิทะ นิพพานชั่วขณะ กะชั่วขณะนี่แหละ เม็ดแรกก้าวแรกนี่แหละ ที่ค่อยๆ สั่งสมไปเรื่อยๆ เรื่อยๆ ฝึกเอาเด้อ อย่าเถียงเขา พวกเจ้าบ่ได้เฒ่าเด้ ยังสิไปเกิดใหม่อยู่ ฮู้จักบ่ล่ะ เฒ่าแต่ร่างกายซื่อๆ เด้ ร่างกายบ่รู้เรื่องนำพวกเจ้าดอกนะ ร่างกายนั่นน่ะ มีแต่รอเวลาตายเท่านั้นแหละ ตายแล้วพวกเจ้าก็ยังสิเสียดาย กูเจ็บ กูปวด อันนั้นนี่ ผู้ใดทรงฌานได้ ผู้ใดฝึกตัวนี้เป็นได้น่ะ ระงับฮอดความเจ็บปวดในร่างกายพุ้นเด้อ ตายหายห่วงเด้ พวกนี้บ่ได้ห่วงกับร่างกายเลย มันเข้าสู่จุดวางความรู้สึกอันความเจ็บปวดได้ บ่มี มันบ่ฮู้เมื่อ ไปจั่งซั้นเด้ มันบ่เจ็บบ่ปวดเด้อ ไปพากันฝึกเอา แล้วก็อย่าเถียง อย่าถาม เพราะคำถามทั้งหลายไปเอามาจากความจำผู้อื่น เวลาเขาเว้าปุ๊บ เอาความจำมาจากผู้นั้นผู้นี้มาเทียบ ปั๊บ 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 ใส่ เฮ้ย บ่แม่นดอก จั่งซั้นจั่งซี้ นั่นแหละ จั่งว่าให้พากันฝึกเอาซะก่อน ให้มันได้จั่งเมือ เข้าใจบ่ล่ะ เอา พอ นะ จักว่าล่ะ ตนเป็นคนสำคัญ คือการสำคัญว่าอยากได้ความรักตอบนั่นเอง บ่แม่นว่าสิเป็นฐานะในความรักของพ่อแม่ฮักลูก หรือลูกฮักพ่อแม่ ฮักพี่น้องกันเอง แล้วแต่ ยิ่งรักในฐานะปู่ย่าตายายลุงป้าอาอาว พี่น้องต่างๆ ทุกความรัก แต่ละคนแต่ละคนน่ะ ย่อมมีความยกตนเป็นคนสำคัญขึ้นมาในแต่ตามฐานะ เห็นบ่ แล้วก็เรียกร้องความสนใจและเห็นใจ นะครับ สิไปว่าอิหยังกับความรักระหว่างหนุ่มสาว ความรักต่างๆ ทั้งหลายนี่สร้างความสุขก็ได้ สร้างความเศร้าก็ได้ สร้างความสูญเสียก็ได้ ในความรักตัวเดียว ได้ว่าความรักความอาลัยทั้งหลายเฮ็ดให้สัตว์ทั้งหลายนี่เวียนว่ายตายเกิดมากที่สุด โดยเฉพาะความรักที่ปรารถนาหวังการครอบครองเพื่อสนองตัณหาตน ตัวนี้แหละ สัตว์ทั้งหลายเวียนว่ายตายเกิดมากที่สุด ว่าผู้ใดมีรักที่ปรารถนาการครอบครอง ผู้นั้นย่อมมีทุกข์ แต่ผู้ใดมีรักที่ไม่ปรารถนาการครอบครอง ไม่ได้เอาไว้นี่เพื่อสนองตัณหาตน ความรักอันที่บริสุทธิ์นั้นนะ ผู้นั้นจะไม่ทุกข์ จักว่า ถือว่าความรักทั้งหลาย ที่ปรารถนาการครอบครองเพื่อสนองตัณหาตน รักทั้งหลายเหล่านั้น สุขมั่ง เศร้ามั่ง สูญเสียมั่ง แล้วก็เป็นเหตุให้สัตว์ทั้งหลายเวียนว่ายตายเกิดเด้อ มันพากันวนไปเวียนมาอยู่นี่ ก็เพราะความรักนั่นแหละ ความรักก่อเกิดความอาลัย มีทั้งความพอใจและไม่พอใจ สร้างทั้งความสุขและความสูญเสีย นั่นแหละ ต้นเหตุคักๆ เลยทั้งสัตว์ทั้งหลาย ถึงว่าผู้ใดผ่านอารมณ์ความรู้สึกในความรักได้ ผู้นั้นก็ ความยินดีพอใจในรูปร่างลักษณะท่าทางของบุคคลอันเป็นที่รัก ลูก ผู้หญิงผู้ชายก็แล้วแต่ บ่ว่าสิขี้ร้ายขี้เหร่เพียงใดก็ตาม ก็มีความรักคือเก่า รักในฐานะพ่อแม่ก็หวังการครอบครองเพื่อสนองตัณหาตนอยู่อย่างหนึ่งคือกัน บางคนก็ว่าหวังให้ได้ค่าดองมั่ง หวังให้บวชแทนบุญคุณพ่อแม่มั่ง หวังเอาไว้ใช้งานมั่ง หวังเอาไว้เพื่ออาศัยตอนแก่มั่ง สารพัดแต่หวัง จักว่าล่ะ นี่แหละ จึงบอกว่าความรัก แม่นสิเป็นไปในฐานะใดก็ซ่าง ที่มีความหวัง มีความปรารถนาการครอบครอง ไว้สนองตัณหาตน บ่ว่าสิเป็นตัณหาใดก็ซ่าง ตัณหาคือเก่า คือความอยากคือเก่า เป็นความอยาก นั่นแหละ สิไปกล่าวอิหยังกับความรักของหนุ่มสาว ความรักของหนุ่มสาวน่ะ สร้างได้ทั้งความสุขและความทุกข์ ความเศร้าและความสูญเสีย เป็นได้ทั้งคนร้ายและคนดี ความรักนี่เฮ็ดให้คนเป็นคนร้ายก็ได้ เป็นคนดีก็ได้ ได้ทั้งนั้น และสัตว์โลกทั้งหลาย จงว่าเวียนว่ายตายเกิดก็เพราะว่าความรัก คำคำเดียวสร้างโลกให้สดใส แต่ว่าคำคำเดียวก็ทำลายโลกได้คือกัน จักว่าล่ะ และผู้ใดมีรัก จักว่าผู้ใดมีรัก ผู้นั้นเป็นทุกข์เด้ บ่แม่นที่ใดเด้ จักว่า ผู้ใดมีรักผู้นั้นเป็นทุกข์ รักอันใดที่ปรารถนาการครอบครองไว้เพื่อสนองตัณหาตน รักอันนั้นแหละ เป็นความทุกข์ที่ท่วมท้นกับบุคคลผู้นั้น บัดนี้เฮาเปลี่ยนจากความรักที่ไม่ปรารถนาการครอบครองไว้สนองตัณหาตน เปลี่ยนจากความรักมากลายเป็นว่า เมื่อเฮาเข้าถึงความจริงโดยธรรม รักใดที่เสมอด้วยรักตนเป็นไม่มี ถ้าเฮาฮักตัวเอง เฮาบ่ต้องการที่เจ็บปวด ป่วย หรือให้ผู้อื่นผู้ใดผู้หนึ่งมารังแกตนเอง เฮาก็รักผู้อื่นแบบนั้นคือกัน แต่ว่าเฮาบ่ได้หวังการครอบครองไว้สนองตัณหาตัวเอง ความรักอันนี้เป็นความรักที่บริสุทธิ์ เฮ็ดหยังก็แล้วแต่ย่อมน้อมไป เอียงไป ลาดไป ลงสู่ให้พ้นจากความเกิด คือนิพพานนั่นเอง นี่แหละหลักของพระพุทธเจ้า จึงเปี่ยมล้นด้วยคำว่าเมตตา เมตตานี่เป็นเหนือคำบรรยาย เหนือคำบรรยาย แต่ว่าใส่ความรักที่โลกเขาเข้าใจกัน มาอธิบายให้ฟังซื่อๆ นะ เมตตานี่เหนือยิ่งกว่าความรักเข้าไปอีก กรุณา การเข้าไปให้ความช่วยเหลือทุกด้าน มุทิตา มีความยินดี เวลาผู้ใดได้ดี อุเบกขา สิ่งใดสิ่งหนึ่ง เหนือสิ่งที่เฮาสิควบคุมได้ หรือรั้งเอาไว้ได้ วางจิตเป็นกลาง จิตที่ถูกโลกกระทำกระทบแล้วไม่หวั่นไหว เนี่ย อุเบกขาเป็นจั่งซั้น นั่นแหละ จึงบอกว่าผู้ใดก็ซ่างที่มีความรักไว้ครอบครองเพื่อสนองตัณหาตน ผู้นั้นเป็นทุกข์ บ่ได้คือกันเด้ กับบุคคลผู้มีรักอันเปี่ยมล้น เลยคำว่ารักเข้าไปอีกคือเมตตา ผู้นั้นสิหาทุกข์บ่ได้ เพราะว่ามันสิมีตัวหนึ่งรองรับเอาไว้ อุเบกขา มันเกินจากว่า เกินรั้ง เกินยั้ง เกินเหนี่ยว เกินความสามารถที่เฮาสิแก้ไขได้ ช่วยเหลือได้นะ จึงบอกว่าคนที่มีเมตตากรุณามุทิตานั้น อย่าลืมอุเบกขานะ สัตว์ทั้งหลาย ให้คิดเบิ่งเจ้าของเองนั่นแหละ พวกเฮานี่แหละ สัตว์ก็เลย ที่เวียนว่ายตายเกิดมานี่ ก็เพราะว่าความรักนั่นแหละ ความรัก ความอาลัย ความหวัง มีแต่ความปรารถนาและปรารถนา ก็ย่อมยกตนเป็นคนสำคัญในบุคคลที่รัก และในฐานะกับบุคคลที่รักคือกัน ในฐานะเฮาฮักพ่อฮักแม่เฮา อยากให้พ่อแม่ย้องเฮาเด้เนาะ จั่งซั้นแล้ว ฮักพี่ฮักน้องก็บ่ต่างกัน อยากให้ย้องคือกัน แล้วก็อยากให้เอาอกเอาใจคือกัน นี่แหละ จั่งบอกว่ามันมีการยกตนเป็นคนสำคัญขึ้นมาในแต่ละฐานะ ฐานะแห่งความรัก เฮาฮักครู เฮาฮักอาจารย์ก็คือกัน เฮาก็อยากให้ครูอาจารย์ย้องเฮาคือกันเด้เนาะ เนี่ย เห็นบ่ล่ะ มันมีความเคลือบแฝง มันมีตัณหา มันมีอุปาทาน ความอยากและความยึด ยึดสิให้ผู้อื่นยกเจ้าของเป็นคนสำคัญนี่แหละ อันหนึ่ง บ่ว่าสิเป็นพ่อแม่ครูอาจารย์ใดๆ ก็แล้วแต่นะ จั่งซั้น แต่ความรักอันใดก็ซ่างนี่แหละ มันบอกว่ามันเป็นเหตุแห่งทุกข์ทั้งเบิดนั่นแหละ บัดนี้เฮา พระพุทธเจ้าเฮา เพิ่นยังอาศัยคำว่ารักของโลกนั่นแหละ แต่ว่ามันเป็นคำว่าเลยรักเข้าไปอีก คือเมตตา กรุณา มุทิตา อุเบกขา เป็นเครื่องประสานสมานมิตร ให้แด่หมู่สัตว์ทั้งหลาย ได้ยินได้ฟังธรรม ให้เกิดการพึ่งพาอาศัยซึ่งกันและกัน พึ่งพานี่ พึ่งพาไปในทางเพื่อให้ความดับทุกข์พ้นทุกข์เด้ บ่แม่นพึ่งพาโดยการอาศัยเพื่อสนองความอยากของเจ้าของเองเด้ อันนั้นน่ะ ความรักแบบนั้นก็คือเป็นทั้งสุข เป็นทั้งทุกข์ ได้ทั้งเศร้า ได้ทั้งสูญเสีย แล้วก็เวียนว่ายตายเกิดหาประมาณไม่ได้ ทุกคนมีความรักเบิดอยู่นี่ ผ่านความรักมา แหละ เป็นจั่งซั้น ฉะนั้นให้หันมาเบิ่งตามความเป็นจริง สิ่งใดสิ่งหนึ่งในโลกนี้เกิดขึ้นแล้วที่บ่ดับ บ่แตก บ่สลาย บ่เสื่อมไป บ่มีจักอย่าง โลกนี้หมุนเวียนไปสู่ความเป็นอนิจจังอนัตตา นี่แหละ เฮาน้อมเข้ามาหาเจ้าของเอง แม้นเฮาจะรักบุคคลผู้นั้นเพียงใดก็ตาม แต่ถ้าเขาจะป่วย ถ้าเขาจะจากไป มันก็จากไป เป็นธรรมชาติของมันเองเท่านั้นเองเด้ แม้นตัวเฮาเองก็ต้องจากบุคคลที่รัก ฉะนั้นเฮาพยายามให้เห็นความจริง เห็นความจริง เห็นเข้ามาว่าทุกสิ่งทุกอย่างแค่เกิดดับเท่านั้น อย่าไปยึดเข้ามา อย่าไปคิด อย่าไปนึกเข้ามา ไปในทางที่บ่อยากให้มันเสื่อม เพราะทุกอย่างเกิดแล้วเสื่อม ดับสูญสลายทั้งนั้นเลย บ่มีสิ่งใดเป็นอมตะนะ ว่าทุกคนเบิ่งตัวเองดีๆ นะ อย่าหวังจนเกินไป อิหยังก็แล้วแต่ ทางที่ดีคือบ่ต้องหวังเลยดีที่สุดนะ ดีที่สุดคืออย่าหวัง อย่าหวังว่าบุคคลที่รักจะเป็นเช่นนี้นะ ถ้ามันมีความรักแล้วมันก็ต้องมีความเกลียด เพราะความเกลียดกับความรักคือสิ่งเดียวกัน หนุนเนื่องกันอยู่ ความเกิดกับความดับคือสิ่งเดียวกัน อดีตกับอนาคตคือสิ่งเดียวกัน อนิจจังกับอนัตตา เห็นบ่ ความไม่เที่ยงแท้กับความดับคือสิ่งเดียวกัน ให้รู้ทันความคิดเจ้าของตัวนี้ ให้รู้ทันตัวนี้เด้อ ไผก็ดี อิหยังก็ช่างมันเถอะ เนี่ย ช่างมัน ให้หันลึกเข้ามาเบิ่งความรู้สึกเจ้าของ การปฏิบัติธรรมทั้งเบิด เอาตัวใดมาเป็นตัววัดเจ้าของเอง ความรู้สึก ความรู้สึกที่พอใจและไม่พอใจบ่มี แม่นไผสิเว้าแนวใดก็ซ่าง คนยกย่องสรรเสริญความนั้นความนี้ เอาสิ่งนั้นสิ่งนี้มาให้ก็ตาม แม่นเขาสิใส่คำเว้าคำหวานแบบใดก็ตาม เบิ่งความรู้สึกตัวเองเลย ว่าเฮาบ่มีความยินดี บ่มีความพอใจ แต่ว่าแสดงไปตามกิริยาโลกซื่อๆ เนี่ย คือย่องเขาอยู่ คืออันนั้นนี่เขาอยู่ หังบ่แม่น หังบ่มีในนี่นะ สิว่าหยังกับคนที่เขามาด่า ที่เขามาด่า ที่เขามาใส่ร้ายป้ายสีหยังก็แล้วแต่ ที่จริงความรู้สึกมันบ่มี แต่ว่าในฐานะเฮาก็ต้อง ในฐานะอันควรที่จะต้องปราบก็ต้องปราบนะ ที่ต้องห้ามก็ต้องห้าม ที่ต้องยั้งก็ต้องยั้งนะ เป็นธรรมดา คือยุงกัดเฮานั่นแหละ เฮาก็ต้องไล่เป็นธรรมดา นี่เป็นธรรมชาติอันหนึ่งคือกัน แต่ว่าสิให้มันมีความฝังลึกเข้าไปในใจ มันบ่มีดอก เนี่ย เลยบอกว่าผู้ใดปฏิบัติธรรมได้มากได้น้อยเพียงใดก็ซ่าง เห็นความจริงของตนเอง คำว่าปฏิบัติธรรม เห็นความจริง ในส่วนลึกของตัวเอง ว่าเฮามีความรู้สึกพอใจและไม่พอใจนี่ มากน้อยเพียงใด ถ้ายังมีความพอใจแม้นมากก็ซ่าง ความไม่พอใจก็ติดมากคือกัน เพราะว่ามันคือสิ่งเดียวกัน มันเป็นก้อนหนุนเนื่องกันอยู่ นั่นแหละ ว่าให้เอาตัวนี้เป็นเครื่องวัดตัวเอง ไผสิเว้า ไผสิว่า สิได้หยังมา สิเสียหยังไปก็แล้วแต่ บ่มีความได้ บ่มีความเสีย จักบ่ล่ะ บ่มีได้ บ่มีเสีย บ่มียกย่อง บ่มีสรรเสริญ บ่มีลาภ บ่มียศ บ่มีเสื่อม บ่มีใดๆ ทั้งสิ้น นี่ ความรู้สึกเฮา เฮาสิตั๋วเจ้าของเองบ่ได้เด้ ความรู้สึกนี่โกหกตัวเองไม่ได้เลย แม้นสิตีหน้าเศร้าเล่าความเท็จกับผู้อื่นเพียงใดก็ซ่าง แต่ว่าโกหกตัวเองไม่ได้นะ และจึงบอกว่าสิ่งที่โกหกหลอกลวงตัวเองบ่ได้ ก็คือความรู้สึกของตัวเอง จั่งซั้น เอาตัวนี้มาเป็นเครื่องวัด ครับว่า วัดตัวเองนั่นแหละ บ่หม่องมันสุด เป็นอุเบกขาเลย เป็นที่บ่มีความรู้สึกในความพอใจใดๆ ในโลกเลย เพียงแต่เห็นความเกิด เห็นความเกิดดับ เห็นสิ่งนี้ควร สิ่งนี้ก็ควรนะ เป็นคนที่สิ้นหวัง เป็นคนที่หมดหวัง เป็นคนที่บ่มีความปรารถนาอีกแล้วนะ เอาตัวนี้วัด ในความรู้สึกมันบอกเจ้าของเอง เจ้าของนั่นแหละรู้เจ้าของเอาเอง นี่คือที่สุด ถ้าเว้าว่าพระอรหันต์ก็ว่าไปนะ แต่ว่าเฮาบ่เป็นหยัง เบิ่งความรู้สึกเจ้าของให้ดี นี่คือความสิ้นทุกข์ สิ้นไปเลย อันตัวนี้ ความเป็นอริยะก็คือ คนเฮาถ้ามันบ่มีความโลภและความอยากได้ดีมีเป็นหยัง มันบ่ฆ่าดอก มันบ่ไปฆ่า ไปลัก ไปกล่าวตู่ ไปใส่ร้าย ไปโกหก ไปหามอมเมาอีหยังดอก บ่มีเลย ศีลเป็นแค่ชื่อของมัน แต่ว่าเป็นปกติของใจที่บ่หวั่นไหว บ่ไขว้เขว บ่คิด บ่นึก ในความอยากได้ อยากดี อยากมี อยากเป็น บ่มีหยังเลย เนี่ย มันสิว่างไปเบิด เป็นจั่งซั้น เป็นปกติที่ คำว่าปกติมันบ่คิด มันบ่นึกอีหยังเลย มันธรรมดาอยู่ นิดหนึ่งน้อยหนึ่งในความคิดนึกนี่นะ ที่จะทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ บ่มีเลยนี่นะ มันสิบ่มีเลยนะ เลยเอิ้นว่าเป็นปกติ ใจก็เป็นปกตินะ ความรู้สึก บัดนี้คำว่าศีลนี่เป็นเครื่องรองรับของพระอริยะ อริยะจึงมีอยู่สามระดับ แม่นบ่ล่ะ โสดา สกิทาคา และอนาคา ส่วนอรหันต์นั่นสิ้นแล้ว รู้จักบ่ล่ะ เบิดเชื้อเกิด รู้จักบ่ล่ะ บ่มีความอีหยังเลย จักหน่อยหนึ่งนิดหนึ่งก็บ่มี นั่นแหละ เป็นผู้ว่างล่ะ อรหัตตะ เป็นผู้วางมือจากบาป พ้นจากความเป็นตัวตน อรหัตตะ อรหัต หัตคือมือ อระนี่ว่าง เป็นผู้ไม่มีศัตรู หรือว่าเป็นผู้วางมือจากบาปทั้งเบิด จากการกระทำทั้งปวงนะ เหลือแต่ใจนี่มันก็ล้วนๆ ของมัน ผู้เข้าถึงแล้วก็รู้ของผู้นั้นเองนั่นแหละ ความรู้สึกเจ้าของเองแหละ นี่บอกนัยยะให้ แต่ละคนปฏิบัติธรรมทั้งเบิด เฮาบ่ได้ได้หยัง เฮาบ่ได้เอาหยัง เฮาบ่ได้เป็นหยังเด้ บ่ต้องเป็นหยัง บ่เอาหยัง บ่ได้หยังเด้อ วางให้เบิดเลย นี่ในขั้นตอนการปฏิบัตินั่นแหละ ถ้าอยากรู้ความโลเลของใจเจ้าของเอง พยายามอยู่กรรมฐานอันหนึ่ง คือเป็นผู้มีจิตหนึ่งให้เพ่งอยู่ เฮาสิรู้สิ่งทั้งปวง เพราะว่าเฮามีจิตหนึ่งที่เพ่งอยู่ จึงสอนแนะนำให้ทุกคนน่ะจับลมหายใจกับอุณาโลมนั่นเอง เฮาสิเห็นดอก เห็นหยัง เห็นความคิดเจ้าของมันแล่นไปซังผู้นั้น แล่นไปฮักผู้นี้ แล่นไปอยากได้นั่น แล่นไปอยากเป็นนี่ นั่นแหละสิ่งทั้งปวงก็เลย เห็นจั่งซั้น บอกว่าทุกอย่างมันรวมมาอยู่ที่จิตหนึ่ง เป็นผู้มีจิตหนึ่ง แล้วก็ทำให้สติมันต่อเนื่องแน่ สติสัมปชัญญะให้ต่อเนื่อง ยืนเดินนอนนั่ง ทำการทำงาน ขับรถขับเรืออิหยังก็แล้วแต่ ให้อยู่กับตัวเอง ตัวเองนั่นแหละ คือจิตหนึ่งก็เลย ถ้ามันไปหาผู้อื่นนั่นแสดงว่ามันบ่แม่นหนึ่งละ อันนั้น มันออกไปแล้ว นั่นแหละ วิธีจับเจ้าของเอง หรือว่าให้ทุกคนหาเครื่องอยู่เด้อ ย่างก็เฮ็ดได้ ทำงานก็เฮ็ดได้ นั่งอยู่ท่าทางใดก็ได้ทั้งหมด หลับตาก็ได้ ลืมตาก็ได้ แต่ว่าอยากให้ลืมตามากกว่า ลืมตาหลายๆ เพราะทุกคนใช้ชีวิตแบบมืนตาหลายกว่าการหลับตานะ แล้วก็ปฏิบัตินี่บ่ได้แม่นเลือกเวลา เป็นอกาลิโก เหนือกาลเหนือเวลา บ่แม่น 2 ทุ่ม บ่แม่น 2 โมง บ่แม่นเที่ยง ให้มันได้อยู่สิ ให้ทุกคนเข้าใจคำว่าปัจจุบันนขณะ ปัจจุบันนขณะคือลมเข้าลมออกนี่ หรือมีอุณาโลมขึ้นพร้อมก็แล้วแต่ นี่นะ หรือสิมีแต่เฉพาะอุณาโลมก็แล้วแต่ ความอาการนิ่มนวลอยู่ระหว่างกลางหน้าผากของก็แล้วแต่ แม่นบ่มีลม อันนี้ก็เป็นปัจจุบันนขณะ เป็นสติ สติคือนึกถึงตัวเองนั่นแหละ นึกถึงอันสิ่งที่เป็นหนึ่ง คือจิตหนึ่ง คือความรู้สึกอันเป็นหนึ่งนั่นเอง นั่นแหละ มันอยู่จั่งซี้ บ่แม่นว่า 2 ทุ่มจั่งเฮ็ด เที่ยงจั่งเฮ็ด สำหรับของเฮาผู้ต้องการความต่อเนื่อง สันตติ แล้วก็ให้มีวสี ฝึกไปเรื่อยตั๊ว วสีแปลว่าความคล่องในการเข้า ในการออก ในการรู้ ในการเห็น ในการเป็นผู้เข้าถึงจิตหนึ่งนะ สมาธิหรือการปฏิบัติธรรมของเฮาจึงรู้สึกตัวทั่วพร้อมทุกขณะ ฝึกไปเรื่อย ฝึกไปเรื่อย คนที่เฮ็ดเป็นแล้วนะ นอนหลับก็ยังรู้โตเลย นอนหลับก็รู้ ขนาดนั้นน่ะ มันอัน เทื่อเฮานอนตะแคง มันชาไปด้านนี้ มันพลิกของมันเอง นี่มันรู้ เห็นบ่ เฮ็ดไปมามันก็เหลือแต่รู้กับรู้นั่นเอง รู้ที่บ่เป็นหยัง จักก็แล้ว นั่นแหละ อันนี้ควร อันนี้บ่ควร คำว่าควรหรือบ่ควร มันนอนทับเส้น มันก็พลิกของมันเอง บ่ควรนอนนานปานนี้ มันก็พลิกเอง เนี่ย นั่นแหละ ฝึกไปซะก่อน ฝึกไปเรื่อยๆ มันสู้เฮาบ่ได้ดอกนะ ขอให้มีความเพียร ความพยายาม นั่นแหละ จึงบอกว่า ความศิวิไลซ์หรือรสแห่งธรรม ความรู้สึกที่เฮาเห็นในตัวเฮาเอง เอาให้กันไม่ได้ ต้องประกอบด้วยความเพียร ความพยายามของตัวเอง สติก็เอาให้กันไม่ได้ สติกับปัญญาก็ดี เห็นบ่ บุคคลผู้หนึ่งถึงความบริสุทธิ์แล้ว จะทำให้ผู้หนึ่งถึงความบริสุทธิ์ด้วยนั้น ก็เป็นไปไม่ได้ นั่นแหละ ที่เพิ่นบอกว่ากรรมก็แก้ให้กันบ่ได้ ความศิวิไลซ์คือรสแห่งธรรมก็เอาให้กันไม่ได้ ปัญญาให้กันไม่ได้ มันสิรู้ได้เฉพาะ บัดนี้ รู้ได้เฉพาะตัวของเองนั่นแหละ เขาจึงบอกว่าเฮาบ่ได้ไปยืนยันตัดสินไผดอก เฮ็ดไปมันรู้ในตัวของเอง เป็นจั่งซั้น อ๋อ พอ